พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยตังท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ก็สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน ครับ ผมขอกราบสวัสดีเณรรักเฮาเหมือนกั๋นนะครับ อ้าว สวัสดี ผมขอกราบสวัสดีตุ๊ลุงนวลคนรูปหล่อเฮาเหมือนกั๋นนะครับ อ้าว สวัสดีเน่อ ผมขอกราบสวัสดีอาจ๋ารย์สุวัฒน์ กิจโจเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดี กราบไหว้สา กำนันหนุ่ยเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาทุกต๋นทุกองค์ตี้ฟังคลื่น 104 ในเวียงเนี่ยเนาะ ฟังคลื่น 104 ในเวียง ผมขอกราบไหว้สาตุ๊ปี้หนุ่มวัดฝายหิน โตยเด้อครับ ตุ๊ปี้หนุ่มวัดฝายหิน ผมขอกราบไหว้สาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาทุกต๋นทุกองค์ตี้ฟังคลื่น 104 ในเวียง แม่ทั้งออกโตย ตี้ฟังคลื่น 104 ในเวียงครับ ผมขอกราบสวัสดี ปี้ฮิตสมัยบ้านดอนตันแม่ริมเฮาเหมือนกั๋นนะครับ สวัสดีปี้ฮิตสมัยบ้านดอนตันแม่ริมเฮาเหมือนกั๋นเด้อ ผมขอกราบสวัสดี แม่เพนคนสู้ชีวิต ลิมิตเกินหมื่นเหมือนกั๋นนะครับ ผมขอกราบสวัสดีป้อศักดิ์เฮาเหมือนกั๋นเด้อ ป้อหลวงหนานเฮาเหมือนกั๋นนะครับ สวัสดี ครับ แม่ครู กราบสวัสดี แม่หลวงนงเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดี ปี้แนนลูกสาวป้อหลวงหนานเฮาเหมือนกั๋นนะครับ กราบไหว้สา กราบสวัสดีปี้แนนเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีแม่ครูแสงเอ้ย บ้านระขานหลังถ้ำเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีผู้หมวดศิริพรตี้จัดเพลงจบไปเมื่อ 6 โมงตะกี้โตยนะครับ ผู้หมวดโตยเด้อ ผมขอกราบสวัสดี ตี้เปิ้นฮับคลื่นได้หล่อไปนี่ก็ดี ทั้งหมดนี่ก็ไปนี่ก็ดี ผมดีเจคนนี้ ผมขอกราบสวัสดี ตี้ฮับคลื่นป่าตางเจริญไปก็ดี ป่าตางเจริญอำเภอดอยหล่อไปก็ดี ผมขอกราบสวัสดีทั้งหมดโตยเด้อครับ กราบสวัสดี ป้อหลวงยัดฝากมาขอบคุณตี้เปิ้นไปร่วมงานของวิวรณ์มากมานั้นโตยนะครับ ตุ๊เจ้าทั้งองค์ตี้ฟัง ตี้เปิ้นไปงานวิวรณ์มากมานั้นโตย เปิ้นฝากมาขอบคุณโตยนะครับ เปิ้นฝากมาขอบคุณป้อหลวงยัด ลูกวิวรณ์เนี่ยนะครับ เปิ้นฝากมาขอบคุณเด้อ ฝากมาขอบคุณ ตี้หาย ตี้ไปศพวิวรณ์ วันใดก็ดี เถิงวันเสียก็ดี เปิ้นฝากมาขอบคุณ ป้อหลวงยัด ลูกวิวรณ์ เปิ้นฝากมาขอบคุณครับ ครับ นิมนต์ได้เลยครับ ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ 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 มาแล้ว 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 มาปะกั๋นในรายก๋านธรรมะเพื่อชุมชน ซึ่งรายก๋านนี้ ก็จะมาอู้มาจ๋า นำสาระ นำธรรมะ มาเตสน์ มาเล่า มาอู้มาจ๋าศรัทธาญาติโยม เป๋นประจ๋ำกู้วันอังคาร โดยมีต๋นตั๋วเกล้ากระผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน รายก๋านธรรมะเปื้อชุมชนนี้จะออกอากาศ จากสถานตี้ห้องส่งวัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ แล้วก็ส่งสัญญาณไปตี้สถานีวิทยุ คลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 100.25 อำเภอฝาง โดยเมตตาธรรมของหลวงป้อสุจิตตานุรักษ์ สถานีวิทยุ ธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต ท่านอาจารย์ชวริต ชยวังโส สถานีวิทยุ 106.25 เมกะเฮิรตซ์ วัดบุปผาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ เมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุ สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ โดยป้อน้อยสุวรรณ แม่อนง แล้วก็น้องเจ พรหมมินทร์ สถานีวิทยุดอยหมอกเรดิโอ สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุชุมชนคนเมืองลี้ สถานีวิทยุบ้านแป้นเรดิโอ สถานีวิทยุแม่วางเรดิโอ และหลายสถานีตี้เปิ้นฮับสัญญาณในค่ำคืนนี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 21 ธันวาคม พุทธศักราช 2564 เดือน 3 เหนือ เดือนอ้ายใต้ แหมมานี่ 2 ค่ำ แหมมานี่ 2 ค่ำ เหลือแถมบ่กี่วันแล้วเน่อ ศรัทธาญาติโยม เหลือแถมประมาณแค่ 11 วัน ปี๋เก่า 2564 ก็จะจากไป ปี๋ใหม่ 2565 จะเข้ามา ปี๋งัวจะไปแล้ว ปี๋งัวจะจากไป ปี๋เสือจะมา เรียกว่าเสือทอง เสือทองจะเข้ามาเนาะ เมื่อมาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวล่ำเวลา อาตมาภาพจะได้นำไหว้พระ และเจริญพุทธมนต์ สืบโหราจาต๋า หื้อกับศรัทธาญาติโยมปอสังเขป แล้วก็จะมาเตสน์ธรรม เล่าธรรมหื้อศรัทธาญาติโยมได้ฟังแถม เนาะ เจิญจวนคณะศรัทธาญาติโยมเฮาไหว้พระเน่อ ศรัทธาญาติโยมตี้เปิ้นจะเอาน้ำมนต์ก็เกียมไว้เลย ตี้จะเอาน้ำมนต์ก็เอาน้ำตั้งไว้หิมวิทยุ แล้วจะไปปัดใส่มันเน่อ ถ้าปัดใส่มันก็ได้เรื่องอะเน่อ วิทยุก็เปียะ ตี้นอนก็เปียะนะ บ่ได้นอนสักคนนะ วิทยุก็เปียะ เปียะเฉพาะว่าวิทยุดับเลยเน่อ ดับเลย ไปปอตี้นอนเปียะ แถมบ่ได้หลับได้นอนกั๋นแล้ว ศรัทธาญาติโยม พร้อมแล้วเนาะ เอาไหว้พระเน่อ กราบนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ อาตมาภาพจะได้เจริญพุทธมนต์เน่อ ศรัทธาญาติโยมตี้ถ้าเอาน้ำมนต์ก็เกียมเอาได้ น้องพิมพ์ น้องพิมพ์ตี้อยู่บ้านต้อเน่อลูกเน่อ เกียมเอาน้ำมนต์เน่อ น้องพิมพ์เน่อ ถ้าช่วงเปิดสายก็โทรมาหาพระลุงบ้างเน่อ น้องพิมพ์เนาะ เมินละเปิ้นบ่ได้โทรเนาะ น้องพิมพ์เปิ้นถ้าจะถ้าเอาน้ำมนต์หั้นนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ โพชฌังโค สะติสังคะโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุ เปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สะมะทังคะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหนตุ สัพพะทา เอกัสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เต จะ ตัง อะภินันทิตวา โรคา มุจฉิงสุ ตัง คะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหนตุ สัพพะทา เอกะถา ธัมมะราชาปิ เกรัญเยนาภิปีริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฑฒา สิทานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหนตุ สัพพะทา ปะหินะ เต จะ อาพาธา ติณณัมปิ มะเหสีนัง มะคะหะตะกิเลสะวะ ปะตานุปาทิธัมมาตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหนตุ สัพพะทา อัตถิ อุณหัสสะ วิจะโย ธัมโม โลเก อะนุตตะโร สัพพะสัตตา หิตัตถายะ ตัง ตัง กัณหาหิ เทวะเต ปะริวาเช ราชะทัณเฑ อะมะนุสเสหิ ปะวะเก ปะยะเก นาเก วิเส ภูเต อะกาละมะระเณนะ จะ สัพพะสมา มะระณา มุตโต ฐะเปตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา สุทธะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา ลิขิตัง กิญจิตัง ปูชัง ธาระณัง วัจจะนัง กะโร ปะเรสัง เสฏเฐสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ สักกัตวา พุทธา ระตานา โอสะถา โห ธัมมะวะระหิตัง เทวะมะนุสสานะ วะระเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ ทุกขา อุปะสะมินตุ เต สักกัตวา ธัมมา ระตานา โอสะถา โห ธัมมะวะรัง ปะริราหุปะสะมะนา นะมะเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ พยา อุปะสะมินตุ เต สักกัตวา สังฆา ระตานัง โอสะถา โห ธัมมะวะรัง อาหุเนยัง ปาหุเนยัง สังฆะเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ โรคา อุปะสะมินตุ เต อินทะชาตา เทวะชาตา พรหมชาตา มหาพรหมชาตา อิสีชาตา มหาอิสีชาตา มุนิชาตา มหามุนิชาตา ปุริสชาตา มหาปุริสชาตา จักรวัตติชาตา มหาจักรวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพสิทธิวิชชาธารานังชาตา สัพพโลกาจาริยานังชาตา สัพพโลกาธิปติยานังชาตา เอเตนะสัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ ไสยะทิฏฐัง โหรุ โหรุ สวาหายะ อินทะชาตา เทวะชาตา พรหมชาตา มหาพรหมชาตา อิสีชาตา มหาอิสีชาตา มุนิชาตา มหามุนิชาตา ปุริสชาตา มหาปุริสชาตา จักรวัตติชาตา มหาจักรวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพสิทธิวิชชาธารานังชาตา สัพพโลกาจาริยานังชาตา สัพพโลกาธิปติยานังชาตา เอเตนะสัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ ไสยะทิฏฐัง โหรุ โหรุ สวาหายะ อินทะชาตา เทวะชาตา พรหมชาตา มหาพรหมชาตา อิสีชาตา มหาอิสีชาตา มุนิชาตา มหามุนิชาตา ปุริสชาตา มหาปุริสชาตา จักรวัตติชาตา มหาจักรวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพสิทธิวิชชาธารานังชาตา สัพพโลกาจาริยานังชาตา สัพพโลกาธิปติยานังชาตา เอเตนะสัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ ไสยะทิฏฐัง โหรุ โหรุ สวาหายะ ยันตุนนิมิตัง อวมังคลัญจะ โย จะ มานะโป สะกุณัสสะ สุโห ปะปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินัสสะมินตุ ยันตุนนิมิตัง อวมังคลัญจะ โย จะ มานะโป สะกุณัสสะ สุโห ปะปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินัสสะมินตุ ยันตุนนิมิตัง อวมังคลัญจะ โย จะ มานะโป สะกุณัสสะ สุโห ปะปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินัสสะมินตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารามี สัพพะปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง ชยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวัง ตวัง วิชโย โหหิ ชยัสสะ ชยมังคะเล อปราจิตา ปราจิตเส เส ปะฐวิปุคคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะมุตตะติ สุณาคะตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเต ปะทักขิเณ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทีปัตถุตตะโม พุทธะมังคะละมาคะมะ สัพพะทุกขา ปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุตถะโส อนุง ธัมมะมังคะละมาคะมะ สัพพะพยา ปะมุญจะเร สังโฆ มังคะละสัมพุทโธ วะระทักขิณโย อนุตตะโร สังฆะมังคะละมาคะมะ สัพพะโรคา ปะมุญจะเร อิติปิโส โอม อิติปิโส วิเศษเส อิ อิ อิเสเส พุทธะนะเม อิ อิ อิเมนะ พุทธะทังสุ อิ อิโสตัง พุทธะปิติ อิ ปัญจะมะเร ชิโน นาโถ ปัตโต สัมโพธิมุตตะมัง จตุสัจจัง ปะกาเสติ ธัมมะจักกัง ปะวัตเต อิ เตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ่าแป๊ตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี แวดระวังดี เป๋นไม้ใต้กันตี๋ปารมี ก๋ายเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผ่านดาบไปทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงหมู่มาร ผีสางพายเปรตทุกทวีป ปบตี้ปั้งไปหนีแม่ธรณี อัศจรรย์โสเสมือนผ่านอยู่ข้างๆ น้ำนาตีนองกว้าง ต่อกว้างแตกตี๋ฟองนานองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้สตัน พระพุทธังเลยจงมาผายโผด อนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมารีดผมอยู่ข้างท่า จางให้ขายสัจจัง งาซับดินพ่นน้ำนั้น ตี๋ลงพันผ่านผ่านหาย คอไปหักตบเต้าพญามาร เอาเอาตังปูนกั๋ว ยกมือขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้จื้อว่าลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมปานนั้นมากนัก พระพุทธเจ้าจึงจัดตั้งปัญญาบารมี ไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนวา แม้นว่าลูกปืนมันจะมาเสมือนฝนแสนหา ก็บ่อาจจักมาใก้ได้ ข้าพเจ้าเลยได้ว่า โอมพุทธคุณัง โอมธัมมคุณัง โอมสังฆคุณัง โอมพุทธอินตา โอมธัมมอินตา โอมสังฆอินตา อัสสะอัมแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน ข้าได้ระลึกกึ๊ดเถิงคุณพระบิดา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณเตวบุตรเตวดา และคุณแก้วเจ้าตังสามประก๋าน ก กุณพระพุทธ กุณพระธรรม กุณพระสงฆ์ กุณแดด กุณฝน กุณน้ำ กุณลม กุณดิน กุณไฟ กุณกุศลเจ้าก็ดี กุณพระต๋นภาวนาก็ดี กุณนางอุทราก็ดี กุณพระปัจเจกพุทธเจ้าก็ดี กุณแม่ธรณีก็ดี กุณเจ้าแม่กวนอิมบรมโพธิสัตว์ก็ดี จงมาฮักษา กำหน้าและกำหลังต๋นตั๋วแห่งข้าพเจ้า และบรรดาคนฟังสถานีทุกคลื่นทุกสถานีนั้น จงจักมีเตี้ยงแต๊ดีหลีจิ่มแด่เต๊อะ โอมพุทโธพุทธังฮักษา โอมธัมโมธัมมังฮักษา โอมสังโฆสังฆังฮักษา โอมพุทโธพุทธังอะระหัง โอมธัมโมธัมมังอะระหัง โอมสังโฆสังฆังอะระหัง โอมพุทโธพุทธังกัณหะ โอมธัมโมธัมมังกัณหะ โอมสังโฆสังฆัง อายุ วัณโณ สุขัง พลัง อิมัสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงเกี้ยวทั้งเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตาราชเสมานาเกเต สมันตา สัตตโยจนะสสัตตสหัสสานิ พุทธชาระปริเกเต ธัมมชาระปริเกเต ปัญเจกพุทธชาระปริเกเต สังฆชาระปริเกเต รักขันตุ สุรักขันตุ ปุตตะกาโม ละเภปุตตัง ธนกาโม ละเภธนัง อธิกาเย กายะยายะ เทวานัง ปิยะตัง สุตวา อิติปิโส ภะคะวา ยมราชาโน ท้าวเวสสุวรรณโณ มรณัง สุขัง อะระหัง สุขโต นะโมพุทธายะ ไสยาสนากาตา พุทธา เชตวา มารัง สวาหานัง จตุสัจจัง สัพพัง รสัง เยปิวิงสุ นราสภา ตัณหังคราทโย พุทธา ทวิสตินายกา สัพเพ ปฏิฏฐิตา มัยหัง มัทธเกเต มุนีสรสีเส ปฏิฏฐิโต มัยหัง พุทโธ ธัมโม ทวิโรจเน สังโฆ ปฏิฏฐิโต มัยหัง อุเร สัพพคุณากโร ปุณโณ หะทะเย เม อนุรุทโธ สารีบุตโต จะ ทักขิเณ โกณฑัญโญ ปิฏฐิภาคาสมิง โมคคัลลาโน จะ วามะเก ทักขิเณ สาวะเน มัยหัง อาสุง อานันทา ราหุโล กัสสโป จะ มหานาโม ปาสุง วามะโส ทะเก เกสันเต ปิฏฐิภาคาสมิง สุริโยวะ ปะภังคะโร นิสสินโน สิริสัมปันโน โสภิโต มุนิปุงคะโว กุมารกัสสโป เถโร มเหสี จิตตวัฏฐโก โส มัยหัง วัฏฏะเน นิจจัง ปฏิฏฐาสิ คุณากโร ปุณโณ อังคุลิมาโล จะ อุบาลี นันทสีวลี เถระปัญจา อิเม ชะตา นารเต เถระกะ มะมะ เสสะ สิทธิมหาเถรา จิตวันโต จิโนรสา ชารันตะ หิสีระเตเจนะ อังคามังเคสุ สันติตา รัตนัง ปุระโต อาสิ ทักขิเณ เมตตาสุตตะกัง ทัชชะกัง ปัจจโต อาสิ วาเม อังคุลิมาลากัง คันธะมูละปริตตัญจะ อาตานาติยะสุตตะกา อากาเส ชะนะนัง อาสิ เสสะ ปะกะละสันติตา จินานะวะระสังยุตตา สัตตะปะการะรัง กะตะวะตะ ปิตาทิสัญจะตะ ปะยะระจตุปัททวา อาเสสะ วินะยัง ยันตุ อะนันตะ จินะเตจะสา วะสะโต เม สะกิจเจนะ สะทา สัมพุทธา ปัญชะเร ชินะปัญชะระมัชชัมหิ วิหารันตัง มหิตะเร สัทธา ปะเรตุมัง สัพเพเต มหาปุริสะสัพพะ อิเจวะมันโต สุขุโต สุระโข ชินานุภาเวนะ จิตุปัฏฐาโว ธัมมานุภาเวนะ จิตาริสังโฆ สังฆานุภาเวนะ จิตันตะราโย สัทธัมมานุภาวะปะริโต จารามิ ชินะปัญชะเรติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิง ภะวันตุเต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิง ภะวันตุเต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิง ภะวันตุเต อาโรคยะปะระมา ลาภะ สันตุติ ปะระมัง ธานัง วิสสะสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง เอาละ ศรัทธาญาติโยม วันนี้ขอใจ๊โดยสังเขปเนาะ เดี๋ยวเน่อ อาตมาขอทำภาระธุระแป๊บนึ่ง เดี๋ยวจะขอเจเจเปิดเพลงหื้อกำนึ่งเนาะ อาตมามีนี่กำเดียวนะ ขอทำธุระแป๊บนึ่ง ก็เดี๋ยวขออันเจเจเปิดเพลงหื้อกำ เอาละ ศรัทธาญาติโยม ฮูดังมันต๋าน ก็เลยไปสั่งก๋านแหน่หน้อย ถ้าจะอู้ต่อไปก็มันบ่ม่วน ต้องไปสั่งก๋านสั่งงานเนี่ยก่อน โล่นเข้าห้องน้ำ ไปสั่งก๋านสั่งงานหื้อเรียบร้อยก่อน อ้าว กิ๋นเวลากั๋นไปหน้อยนึ่ง แตนตี้จะได้เหมือนกับกู้เตื้อ วันนี้มันก็บ่ใค่เป๋นใจ๋เนาะ สุมา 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 สุมาอภัย เสียเวลาไปประมาณ 5 นาที ก็ อ้าว ศรัทธาญาติโยม มาเลย มาเลย แม่บุญปั๋น อุบคำ แม่คำ อุบคำ มามัดมือ วิลา วงศายะ แล้วก็ป้อเมืองเกี้ยว แม่มาลี ป้อสมศักดิ์ แม่ศรีเพญ มา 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 มามัดมือ กู้คนเน่อ มามัดมือแล้วก็ลวดเกณฑ์สังเลยวันนี้ อาตมาจะลวดมัดมือและจะลวดปอนเลยเน่อ เอามาเลย มาเลย ปี้พิสมัยมา ทีมงานธรรมะคลายเครียดมากู้คน มาประเคนแล้วเนาะ มัดมือแล้วก็จะลวดปอนเลยนะ เพราะมันจะได้เสียเวลา วันนี้เฮาบ่พรมน้ำมนต์เต๊อะเนาะ ศรัทธาญาติโยมตึงมีน้ำมนต์อยู่ละ ศรัทธาเอาน้ำมนต์ไปอาบไปกิ๋นกั๋นแล้วกั๋น วันนี้อาตมาบ่พรมน้ำมนต์เน่อ มันกิ๋นเวลาไปนักเนาะ พุทโธ มังคลสัมพุทโธ สัมพุทโธ ทิพพทุตตโม พุทธมังคลมากมะ สัพพทุกขาปมุญจะเร ธัมโม มังคลสัมพุทโธ คัมภีโร ทุตโส อนุตตมะ มังคลมากมะ สัพพพยาปมุญจะเร สังโฆ มังคลสัมพุทโธ วรัตถกิณโย อนุตตโร สังฆมังคลมากมะ สัพพโรกาปมุญจะเร สัพเพพุทธา ปรปัตตา ปัจเจกานัญจะยัง พลัง อรหันตานัจจะ เตเจนะ รักขัง วันทามิ สัพพโส สัพเพสัง ธัมมา ปรปัตตา ปัจเจกานัญจะยัง พลัง อรหันตานัจจะ เตเจนะ รักขัง วันทามิ สัพพโส สัพเพสังฆา ปรปัตตา ปัจเจกานัญจะยัง พลัง อรหันตานัจจะ เตเจนะ รักขัง วันทามิ สัพพโส สัพพีติโย วิวัชชันตุ สัพพโรโค วินัสสตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว แล้วไปขั้นต๋อนนึ่ง ต่อไปก็จะได้มาเตสน์ธรรมมหาชาติเวสสันดรชาดกกัณฑ์ตี้ 9 คือกัณฑ์มัทรีหรือว่ากัณฑ์มัทรี เจ้าภาพวันนี้ก็เจ้าภาพหลักอย่างเป๋นตางก๋าน ป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ย แล้วก็ลูกเต้านายอเนก นางจินตนาพร น้องปลายฝน แล้วก็ยังมีป้อผู้ก๋องพรศักดิ์ คุณนายประนอม พรหมสุวรรณดี สันทรายเน่อ อันนี้เปิ้นก็มาเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมนี่นะ แล้วก็ยังมีป้อเจิญ แม่จันนวล กันทมูล นายเทิดพงษ์ กันทมูล หรือว่าน้องเจมส์ นี่ก็จะฮับเป๋นเจ้าภาพก๋านเตสน์ แถมแม่จันทา สิริลำปาง บ้านสีเตี้ย มาละ แม่จันทา สิริลำปาง ก็ขอเป๋นเจ้าภาพฮ่วม สาธุเน่อ สาธุ สาธุเน่อ อาตมาจะนำเอาพระธรรมเตสนาตี้อาตมาจะเตสน์จะเล่านี้ อาตมาขอยกผลบุญกุศล ขออุทิศบุญกุศลนี้ ไปเถิงจิตตะดวงวิญญาณของแม่อุ๊ยอวน กิติรังกา ตี้เปิ้นได้ล่วงลับดับขันธ์ แล้วแถมปุ้นแถมส่วนนึ่ง อาตมาจะยกหื้อตาไส้ขายขนม ตาไส้ขายขนม ตี้เปิ้นเกยขายขนมนะ ขี่รถดีม 125 มาต๋ามสายดอยหล่อเฮา เปิ้นก็มานะ ลุงไส้นี่ ตาไส้ เปิ้นได้เสียชีวิตไป อาตมาก็ขอเอาธรรมเตสนาตี้อาตมาจะเตสน์วันนี้ ยกบุญนี้ อุทิศบุญหื้อแก่ต้านตังสองเน่อ ตึงแม่อุ๊ยอวนแล้วก็ตาไส้เนาะ ฮับผลบุญกุศลนี้เน่อ เจิญลุงหนานอาราธนาธรรมเน่อ โอ้ ทำเสียงน้อยก็บ่เกยกำเตื้อเน่อ ลองผ่อก่อนเน่อ บัดนี้จะขอนิมนต์ ลูกศิษย์พระมุนีตนเลิศแล้ว ขึ้นนั่งธรรมาสน์แก้วเตศน์เตสนาธรรม บ่ใจ้ผู้ข้าม่อนน้อยจักมาแกล้งเขหนอครับ จ๋ำ ก็ใส่ระบำไป นึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า บ้าง ก๋านว่าพระคุณเจ้าอิดใน หิวในหื้อยอบยั้ง แล้วเตศน์เตสนาไป สาธุ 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 อนุกัมปิมังปัจจัง อาราธนังกะโรมะ นิมนต์เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยัง ปัณณะตัง รัญญา มหาปะทะวิง อุณณะเตตวา พระมานาสาปิยา ปุณเตสุ ทินเนสุ ยาวะ พรหมโลกา เอกะโกระหารัง จะตัง อะโหสิ ลำดับธรรมเตสนามาเถิงมาตี้กัณฑ์ถ้วนเก้า อันพระพุทธเจ้าหากเตสนามา ส่วนอันว่าพญาสัพพัญญูตญาณอันใดอันประเสริฐ อันโพธิสัตว์เจ้าต๋นล้ำเลิศ หากผาถนาเอาดังอั้น ปิยา ปุณเตสุ ทินเนสุ ในเมื่อพญาเวสสันตราต๋น ผ่านแผ้ว หากผาสาทหื้อลูกแก้วเป๋นตัน มีประก๋านฉันใด มหาปัทวิง อันว่าแผ่นพระสุธาอันหนาสังขยาว่าได้ 240,000 โยจนะ กะนานา อุณาเตตวา ก็หื้อคำเขือกร้องไหวหวั่นก้องไปมา เอกะโกระหารัง ก็เกิดเป๋นโกระหลเป๋นอันนึ่งอันเดียว ยาวะพรหมโลกา ตราบต่อเต้าเถิงพรหมโลก อโหสิ ก็เกิดมีปัทวีไหววะวาด โดยอันได้หื้อลูกรังอัครราชเป๋นตัน แก่พราหมณาจารย์ ปู่เฒ่าอันข่มเต้าเขามา ครนั้นแล เอาละ อาตมาก็ได้ใส่ระบำทำนองเป๋นตี้เรียบร้อย ทีนี้ก็จะมาเล่านะ มาเล่าธรรมกั๋น มาทีนี้ เปิ้นก็ได้เล่าว่า ในเมื่อพญาเวสสันดร ได้หื้อตานเจ้าจารีน้องกัณหาจากกั๋นกุมารบาลตี้อาตมาเตสน์ไปนั้น แผ่นดินอันหนาสังขยาว่าได้ 240,000 โยจนะคณนา กำว่าโยจนะคณนา แผ่นดินเนี่ยมันกว้างเต้าใด แผ่นดินกว้าง 240,000 โยชน์ ไปบ่ปอคณนา ก็อย่าว่าคะเนนะ เป๋นก๋านคะเนนะ ยังบ่ได้วัดออกมาเป๋นตางก๋านว่าแน่หรือ บ่ได้ว่าแน่หรือ ก็คือแผ่นดินเฮาเนี่ย สังขยา ก็คือว่าสังขยาว่า สังขยนา คือคาดว่า อี้เนาะ เอาง่ายๆ คาดว่ากว้างได้ 240,000 โยชน์คณนา ก็ไหวหวั่นสนั่นก้อง ไหวหวั่นสนั่นก้อง ไปเถิงตราบต่อเต๊าเถิงพรหมโลก เกิดโกลาหลเป๋นอันนึ่งอันเดียว ด้วยอันว่าพญาเวสสันดรได้หื้อลูกเต้าเป๋นตาน อย่างอั้น ทีนี้เปิ้นก็มาเถิงเตวดาตังหลายมวลหมู่ ตี้ฮักษาอยู่ป่าหิมพานต์ ได้ยินเสียงสารแหบไห้ของแก้วแก่นไท้สองสะหลี ก็คือเจ้าจารีน้องกัณหา ไห้สะอึกสะอื้น เตวบุตรเตวดา เตวดาตังหลายตี้ฮักษาป่าหิมพานต์ ก็น้ำต๋าไหลเหมือนกั๋น ได้ยินเสียง โอ้ เตวดาก็มีหัวใจ๋ปานจักแตก ฮ้อนฮ้ายแรกกังวล โกลาหลมีมาก อินดูเจ้าสองเจ้ากุมาร เจ้าจารีน้องกัณหา อินดู อินดู แต่ก็บ่จ้างจะจ้วยอย่างใด ถ้าไปลู่เอามาหื้อกับพระเวสสันดร พระเวสสันดรก็จะบ่ได้เป๋นพระพุทธเจ้าในจาตินั้น ก๋านตานพระเวสสันดรก็บ่บริบูรณ์ ก็เลยเตวดาตังหลายก็ โอ้ย อกจะแตก อินดู ก็เลยมาปึกษากั๋นว่า ถ้านางมัทรีมาต๋อนนี้ นางจะมาเซาะหาลูกเต้า ถ้านางฮู้ว่าพระหื้อลูกเต้าเป๋นตาน นางก็จะล่นไปต๋ามฮอยตี๋นฮอยอันใหญ่อันน้อย ก็จะเป๋นตี้ลำบากแก่นาง นางจะไปลู่เอามา ถ้านางลู่เอามา พระเวสสันตรสีก็ตึงบ่ได้บุญ เตวดาตังหลายปึกษากั๋น ประสุมจุมนุมกั๋น ก็เลยบังคับวิสุกรรมเตวบุตร บ่ใจ้ บ่ใจ้วิสุกรรม ก็เลยบังคับหื้อเตวบุตรสามต๋น ว่าต้านตึงสามเนี่ย จงกลับก๋ายเป๋นเนื้อตังสามสิ่ง เป๋นดังจักเอาคน ต๋นนึ่งจงเป๋นราชสีห์ ต๋นนึ่งจงเป๋นเสือโคร่ง ต๋นนึ่งจึงเป๋นเสือเหลือง ไปนอนเนืองไขว่คว้างหนตาง แม้นางมัทรีจะไห้จ๋นน้ำต๋าเป๋นสายเลือด ไห้อย่างใดก็จ้าง ต้านตังหลายจะไปป่อยหื้อนาง จะไปใจ๋อ่อน จะไปย้ายหนตางหื้อนาง จงหั้นนะ หื้อนางขอติ๊กๆ จ๋นกว่าจะหันแสงเดือนเมื่อใด ถ้าหันแสงเดือนเมื่อใดก็ก้อยป่อยหื้อนางปิ๊กเข้าไปสู่อาสรมศาลา เมื่อนั้นปู่พราหมณ์ก็คงเอาสองกุมารไปไก๋ละ จ๋ำไว้นะ มันถ้าป่อย เตวบุตรตึงสามก็ฮับปริยา อันฮับปริยาย ฮับโอวาทแห่งนางเตวดาตังหลาย แล้วก็ไปเนรมิตต๋นเป๋นสามสิ่ง เนื้อสามสิ่ง ราชสีห์ เสือโคร่ง เสือเหลือง ไปนอนไขว่คว้างหนตาง ยามนั้นส่วนอันว่านางมัทรี นางก็มาหา ได้ยินเสียงแผ่นดินไหว แผ่นดินคาง นางก็อยู่ในป่าปู้น เอ้า ฟ้าก็มาฮ้องมาคาง มืดก็มืด บ่หันหยัง เอ้า เหตุอะหยังนี่ สายฟ้าบ่ควรมาแมบก็มาแมบ ฟ้าก็มาฮ้องสนั่นปั่นปื๊น เออ อันนี้แสดงว่าเกิดเหตุก๋ารณ์อะหยังขึ้น เอ้า พระฤๅษีจะผ่อลูกว่าแน่ ลูกบ่ลักไห้ กั๋วฟ้าฮ้องฟ้าคางเยียะใด นางก็ควรว่าขะใจ๋เฮาหาหื้อได้ยังลูกไม้หัวมัน ยามเวลานั้นเตวดาตังหลายตี้ฮักษาป่าหิมพานต์ก็บันดาลหื้อนางหลงป่า ตังเหนือก็เป๋นตังใต้ วันตกก็เป๋นวันออก นางก็บ่ฮู้อันใดละ กว่าจะหยิบเอาลูกไม้หัวมันก็ตกหล่นลงดินเหีย กว่าตี้นางจะได้ก็เป๋นเวลาอันแลง โอ้ บัดบ่ไหวละ เดี๋ยวนี้แลงละ อย่างใดก็ต้องปิ๊กไป โอ้ ลูกถ้าจะกองหากิ๋นนี่ เจ้าจารีเหย กัณหาเหย วันนี้มันเป๋นอะหยังก็บ่ฮู้ แม่บ่ฮู้ตี้ บ่ฮู้ตี้สะตี้สง แม่หลงหนตาง ก็เลยหาบลูกไม้หัวมันมา ซ้ำไปปะใส่เนื้อตังสาม นอนไขว่คว้างหนตาง ฮ้องคางกั๋นโอโออาอา เอา นางบ่ทีบ่จ้างเยียะใด ยกมือไหว้ ขอปี้เนื้อตังสาม ปี้ราชสีห์ใจ๋ดี ปี้เสือโคร่งใจ๋หวาน ปี้เสือเหลืองใจ๋ป้ำ ใจ๋ดี ใจ๋ดี ขอป่อยหนตางหื้อน้องสูไปพ่องเต๊อะ น้องสูตุ๊กข์ น้องสูยาก บ่าเดี่ยวนี้ ลูกก็กองหากิ๋น ลูกก็น้อยอยู่ พระฤๅษี เหรอ เออ ข้าก็ไปหาลูกไม้หัวมันมาเลี้ยงต้านตังสาม อย่าได้ ขอต้านตังสามหลีกไปพ่องเต๊อะ หลีกหื้อน้องสูพ่อง พญาเนื้อตึงสามตึงบ่ฟัง ตึงบ่ไป นางไห้จ๋นน้ำต๋าเป๋นเลือด เนื้อตึงสามก็หันอยู่ ก็เอ็นดู แต่ก็ช่วยไม่ได้ ซอรี่ อดๆ เออ ซอรี่ อดๆ แต่หมอ เสียใจด้วย เสียใจด้วย ช่วยอะไรไม่ได้นะหนู ว่ะ โอ้ เยียะอั้นน่ะ นางก็ไห้ ขอเต๊อะ ขอเต๊อะ ลูกไม้หัวมัน ข้าจะเอาปั๋นหื้อพ่อง อ่ะ ข้อยบ่เอาดอก ว่ะ เออ หมู่เนื้อหมู่นี้เป๋นลาวแล้วเนี่ย ข้อยบ่เอาของเจ้าดอก ว่ะ แต่ข้อยบ่ป่อยหนตางหื้อเจ้าไปดอก ว่ะ เอ้ย จ๋นป้อมืดป้อค่ำ นางหันแสงเดือนแล้ว เมื่อแสงเดือนออก พญาเนื้อก็อันตรธานหายไป นางมัททีก็ฟั่งแล้วกำนั้น อาศัยแสงเดือน บ่มีแสงกลม บ่มีแสงไฟหยัง อาศัยแสงเดือนนั่นแหละ เข้าไปในอาศรมศาลา ไปไขผ่อต๊อมนอน นึกว่าสองกุมารคงมานอนแล้ว ไปไข เจ้าจารีเฮ้ย กัณหาเฮ้ย แม่มาแล้วนะ กุ๊กกิ๊ก บ่ะ เล่นต๋าหมอบว่ะ กุ๊กกิ๊ก บ่ะ ก็บ่หัน ดักปิ้ง กู้เตื้อนี่จะเอิ้น จารีครับ กัณหาเจ้า เอ๋เหรอ แม่ได้หน่วยอะหยังมา เอ๋ สองกุมารนี่จะมาลู่ต้อนกิ๋น วันนั้น โอ้ ฮ้องหาไหนก็ได้ ไปหาพระเวสสันตฤๅษี พระเวสสันตฤๅษีซ้ำบ่ปาก โห ยังเป๋นหยังกั๋นไปหมด ลูกไปไหน พระฤๅษี พระฤๅษีก็ตึงปาก นางก็ห้ามฮิหา พระฤๅษีเหย ใค่หันข้าต๋ายกา ใค่หันข้าเป๋นลมต๋ายแหละ เดี๋ยวข้าจะต๋ายหื้อผ่อ พระฤๅษีก็ตึงว่าหยัง ต๋ามเรื่องเต๊อะ อี้กั๋นเนาะ นางก็เตียวไปเซาะหาลูกเต้าแถม เดินออกเข้าอาศรมริมจงกรมโฮงน้ำ ตี้ใก้กล่ำโบกขรณี ตุ๊กนาทีห้วยหาด ตุ๊กตี้ตาดเหวผา ตุ๊กฮ่มคาและจอมปลวก ตุ๊กบวกน้ำสาระหนอง ตังหินก่องหินก่อ ตังผาจ้อและผาจัน ตังดอยดงตาลมัวมืด แม่ก็ไปเอี่ยวเปิดกอยหา เซาะหาไหนก็ได้ เซาะหาไหนก็ได้ ปิ๊กมา มาถามพระฤๅษี ลูกมีไหน ลูกมีไหน พระฤๅษีเหย ลูกเฮามีไหน พระฤๅษีก็ตึงปาก นางก็ยังออกไปเซาะหาแถม เอิ้นแถม จารีเฮ้ย กัณหาเฮ้ย ไปไหนอะลูก เซาะหาไหนก็บ่ปะ ปิ๊กมาหาพระฤๅษี มาถามพระฤๅษีก็บ่ปาก วันนี้พระฤๅษีเป๋นอะหยังบ่ปากเก๊าข้า พระฤๅษีถ้าจะฆ่าเอาลูกแล้วดูด ปาดคอดูดกิ๋นเลือดแล้ว พระเวสสันดรฤๅษีบอกว่า โอ้ บัดนี้จิตนางแตกไปแล้ว นางมัทที จิตนางแตกไปแล้ว นางเถิงได้อู้อย่างอั้น ฉะนั้นจะต้องกำราบนาง พระเวสสันดรฤๅษีก็ต่อว่านางต่างๆ นานา ด่านางไปด้วยวิธี ด่านางไปเป๋นกำบ่ดีบ่งาม นางมัททีก็บอกว่า โอ้ พระฤๅษี ข้าบ่มีใจ๋อย่างอั้นเน่อ คะแนนว่าพระฤๅษีเนี่ยมาบอกกูเต๊อะว่าลูกมีไหน จะบอกหยัง มาหาลูกหยังเนี่ยบ่าเดี่ยวนี้ โอ้ ค่ำมาไปเล่นจู๊กับทิพยาธร ไปเล่นจู๊กับพระฤๅษี ไปเล่นจู๊กับใผบ่ฮู้ มาปอเดิกปอดื่น มัททีเหย ถ้าว่ากูเป๋นเจ๊าพญาอย่างก่อน กูจะตัดคอมึงเจ็ดบั้งเจ็ดต้อนก่อเน่อ นางมัททีไห้สะอึกสะอื้น ก็เลยลวดก้นลง เต้าลง สลบ ต๋ายลืมไป ต๋ายไป เมื่อนางต๋าย พระเวสสันดรก็ลืมตั๋วว่าตั๋วเก่าเป๋นนักบวช เหาะ ว่าตะอี้บ่ได้ ก้นแต๊เป๋นลมแต๊กะนะมัททีเฮ้ย เหาะ เป๋นลมต๋ายแต๊กะนี่ ก็เข้าไปฮวบนางไว้ ความจริงเนี่ย พระเวสสันดรเนี่ยจะได้ตรัสผญาสัพพัญญู จะได้เป๋นพระพุทธเจ้าในปางจาติตี้เป๋นพระเวสสันดรนั่นแหละ แต่ว่าไปพลาดไปอุ้มนางมัทที ไปอุ้มนางมัททีมานอนเหนือตัก ไปถูกต้องสตรี ก็เลยบ่ได้เป๋นพระพุทธเจ้าในจาตินั้น ต้องมารอแหมจาตินึ่งเนาะ อันนี้ก็พระเวสสันดรฤๅษีอุ้มนางมัทที เอาหัวนางปาดตัก ลูบผ่ออกนาง อกนางพญาก็ยังอุ่นอยู่ แสดงว่านางยังบ่ต๋ายแต๊ ก็ร่ำฮิฮ่ำไห้ กำเปิ้นว่าอี้นะ ดูกรา นางราชมัทที อันทวานาเตฐานะ ตี้นี้บ่ใจ้เป๋นตี้เจ้าปี้เมืองมน หล่อนว่านางเมื่อต๋ายในพระนครหลวงใหญ่กว้างขีญา อันปี้จักเลิกซากสร้างสงฆ์สะการ เนี่ย ถ้านางเมื่อต๋ายในพระนคร ปี้จะสร้างสงฆ์สะการ ปี้จะแป๋งปราสาทงามเจ็ดจั๊น จะแป๋งก๋องหลัวสูง 100 จั๊น โด ถ้านางต๋ายในพระนคร ปี้จะจัดหื้อสมเกียรติ บอกไฟ จะเอาบอกไฟหยัง บอกไฟจ๊าง บอกไฟม้า บอกไฟฮูปคน บอกไฟงัวควาย ปี้จะแป๋งหื้อหมด แต่นี้ว่านางมาต๋ายในอย่างอี้ มันเป๋นก๋างป่าง่าไม้ แม่มัน คืนมาเต๊อะ คืนมาเต๊อะ ถ้านางต๋ายเนี่ย ใผจะมาสวดอภิธรรมหื้อนาง ใผจะมาเตศน์ธรรมหื้อนาง มีต๋นเดียวเต้านั้น อันวัดสันเหมืองปู๊น มีต๋นเดียวเต้า จะไปเตศน์หื้อ นางเหย แม่มัน คืนมาเหียเต๊อะ คืนมาเหียเต๊อะ พระเวสสันดรฤๅษีไห้ฮ้องขวัญนาง ขอหื้อนางคืนมา ถ้าว่าไปอยู่อย่างอั้นน่ะ ต๋ายไป ใผจะมาแป๋งปราสาท ใผจะมาแป๋งร่อง ใผจะมาอาบน้ำศพ ใผจะมาสวดอภิธรรม แล้วใผจะมาเลี้ยงข้าวต้ม ถ้าเถิงต้มข้าวแล้วใผจะมากิ๋น นางเหย มันบ่มีประโยชน์จะนะ มีกับปี้กับนาง คืนมา คืนมา คืนมาเต๊อะ คืนมาเต๊อะ เมื่อนางคืนมาแล้ว นางก็ได้สติตื่นคืนมา ได้ยินเสียงพระเวสสันดรฤๅษีฮ้องขวัญ นางก็สะดุ้งตื่นคืนมา นางก็หันว่า โอ้ ตั๋วเก่าไปอยู่บนตักพระฤๅษี อันเป๋นผิดก๋องดีจารีต นางก็ลงมาไหว้ขอสุมา วันตามิ ภันเต สาปัง ถ้าอย่างอั้นก็หา เนาะ แล้วก็นางก็ถามว่า โอ้ พระฤๅษี ลูกมีไหน พระฤๅษีก็บอกว่า โอ้ นางมัทที อันว่าลูกตึงสองนั้นนะ ปี้หื้อตานแก่พราหมณ์ชูชกไปตะวาแล้ว แต่ปี้บ่ได้บอกหื้อนาง เยียะหยังพระฤๅษีบ่บอกหื้อข้าตั้งแต่ต้น ถ้าบอกนางจะใจ๋บ่ดี ปี้ก็เลยบ่ได้บอก เปิ้นเป๋นผัวแก้วเมียแสง เปิ้นอู้กั๋นฮู้เรื่อง ถ้าเป๋นบ้านเฮามันก็จะบ่ปันต๋าย นี่ไง เออ มึงยังบ่บอกหื้อกู เออ ถ้าบ้านเฮานะ แต่ว่าพระเวสสันดรกับนางมัทรีเนี่ยเปิ้นอู้ถูกต้องกั๋น เมื่อว่าหื้อตานแล้วนางก็สาธุ สาธุ สาธุ หื้อตานไปแล้วก็ขอหื้อเจ้าปี้พระฤๅษีได้เถิงสัพพัญญูพุทธเจ้าเน่อ นางก็อนุโมทนาผลบุญตี้ได้ตาน อันนี้ใจ๋ความของก๋านมัทรี ใจ๋ความของก๋านมัทรีตี้อาตมาได้นำเอามาเล่าวันนี้นะ อาตมาว่า หันว่าธรรมก๋านมัทรีนี่ก็ มันยาวด้วยความบรรยายเถิงสัพพะอะหยังต่างๆ เนี่ย แต่ว่าถ้าเนื้อถ้อยกระทงความมันบ่นักต้านหนาเต้าใด ก๋านมัทรีมันมีอยู่เต๊อะ ถ้าเอาเนื้อ ถ้าเอาใจ๋ความจริงๆ อะ มันจะมีเต๊อะ บ่นักบ่หนา ว่าไปว่าไปก็จบแล้วฮะ ขออนุโมทนากับเจ้าภาพเน่อ เจ้าภาพหลักอย่างเป๋นทางก๋านตี้ฮับเป๋นเจ้าภาพธรรมก๋านมัทรีนี่นะ ขอหื้อต้านนั้นได้ฮับผลบุญกุศลนี้โตย ต้านตานหาญาติคนไหน ก็ขอได้ฮับโตย และอาตมาขอยกธรรมก๋านมัทรีนี้ ตานไปหาแม่อุ๊ยอวน กิติรังกา และก็ตาไส้ขายขนม ตาไส้ขายขนมก็ได้มาฮับผลบุญกุศลเนี่ยเน่อ ปี๋นี้ซ้ำซ้อนกั๋น อาตมาได้ฮับข่าวฮ้ายอย่าง โอ้ ข่าวแม่อุ๊ยอวนยังบ่ตันอย่างเตื้อ เออ ได้ข่าวตาไส้เสียแถมเมาะ อ่ะ อาตมาก็ขอเอาธรรมเนี่ยเน่อ อุทิศบุญหื้อแม่อุ๊ยอวนแล้วก็ตาไส้เน่อ ฮับผลบุญกิ๋นบุญตาน แล้วก็กู้กู้คนก็อนุโมทนากับอาตมาตวยเน่อ เตสนาปริโยสานี้ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมมัทรีกัณฑ์ถ้วนเก้า อันประดับประดาคาถา 90 ประก๋านนี้นา ก็หากเป๋นจะต๋าผู้ตี้เกิดปี๋สันเปิ้งวอก ก็บังคมสมเร็จเสด็จ สาธุ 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 วันนี้อาตมาบ่ใค่รื่นเริงใจ๋สักเต้าใด ศรัทธาญาติโยม วันนี้เตสน์ธรรมนี่นะ เออ อาตมาก็ว่ามันหลงเหลงจะได้หมู่นะ มันหลงเหลงจะได้หมู่ วันนี้อาตมาขอสุมาเต๊อะ มันกึ๊ดอันใดบ่ผดบ่ป่อง วันนี้มันก็เลยหลงเหลงไปหน่อยเนาะ บ่ว่ากั๋นเนาะ มาแม่เพ็ญ แม่เพ็ญ แม่เจอ เออ ป้อเจิญ แม่จันนวลมา อุ๊ยล่ามา แม่บุญปอนมา ทีมงานธรรมะคลายเครียดมา อ่ะ กู้กู้คน อันนี้เฮาจะตานตวยกั๋นเนี่ยเน่อ ตานผลาบุญกุศลเนี่ยหื้อได้ต้านได้ฮับเหมือนกั๋นหมด ต้านจะตานหาญาติต้านก็ดี อาตมาก็ยกยอดตานไปหาอุ๊ยอวน แล้วก็ตานไปหาตาไส้ขนม ตาไส้ขายขนม อาตมาก็ลวดตานเนี่ยเน่อ อ่ะ เจ้าภาพหยาดน้ำหมายตานเน่อ ยะถาวาริวหาปูราปริปูเรนติสาคารัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา ด้วยเจตนาบุญส่วนกุศลตี้เจ้าเงาศรัทธาได้อุทิศสาบุญส่วนกุศลบุญฝูงนี้ ขอหื้อต้านเจ้าตังหลาย ต๋ามดังต้านเจ้าตังหลายได้ตั้งกำมะกำปรารถนาจะอุทิศสาบุญส่วนกุศล อาตมาภาพก็ขอเอาธรรมผูกนี้ตานไปหายังจิตตะดวงวิญญาณของแม่อุ๊ยอวน กิติลังกา และตาสร้อยขายขนม ขอหื้อแม่อุ๊ยอวน กิติลังกา และตาสร้อยขายขนมได้ฮับผลบุญผลกิ๋นผลตานนี้แล้ว ขอแผ่ผายนาบุญกุศลหื้อลูกหลานหื้อได้อยู่ดีมีสุขเสี้ยงจิรก๋าลยาวนานนั้น จุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ เอา ฮับบุญเหมือนกั๋นหมดละเน่อ ปอนก็ได้ฮับละ 3 ทุ่มปอดี ศรัทธาญาติโยม ต๋อนนี้ก็จะได้หื้อปี้พิสมัยเปิ้นเข้ามาเล่าเจี้ยก่อนเนาะ แล้วก็สายอื่น อาตมายังบ่เปิดเตื้อนะ อาตมาจะหื้อปี้พิสมัยเปิ้นได้เล่าเจี้ยก่อนวันนี้ แต่สายอื่นยังบ่เตื้อ อ้าว ปี้พิสมัย พร้อมหรือยัง พร้อมแล้วมาเลย พร้อมแล้วมาเลย สายอื่นอาตมายังไม่อนุญาต 092613 อ๋อ มาละ มาละ 19 อ้าว ว่าไปเลย เจ้า ได้ยินชัดอยู่เนาะ ชัดอยู่ ชัดอยู่ ชัดอยู่เจ้า ก่อนอื่นก็ต้องขอกราบพระเถรานุเถระทุกรูป ที่คลื่นสีขาวทุกท่านทุกรูปทุกองค์นะเจ้า นมัสการพระอาจารย์อวรักษ์ ปัญโญนันท์ สวัสดีเจเจ และสวัสดีคุณผู้ฟังทุกท่านทุกคนที่กำลังฮับฟังคลื่นสีขาวนี้ตวยนะเจ้า แล้วก็ลืมนมัสการ ผอ. สถานีที่กำลังควบคุมเสียงเนาะ ทุกท่านทุกรูปทุกองค์ทุกคนตวยนะเจ้า เพราะว่าท่านเหล่านี้เนี่ยก็จะคอยควบคุมเสียงเหมือนสถานีเฮานั่นแหละเจ้า วันนี้มีเจี้ยตี้จะเล่าหื้อฟังเนาะ เจี้ยเรื่องแรกนี้ก็จะเป๋นเจี้ยของเนี่ยคนรอบตัวของข้าเจ้าเนี่ยแหละเจ้า แต่ต๋อนนี้เปิ้นก็เสียชีวิตไปละ เป๋นร้านของชำร้านนึ่ง ต๋อนเจ๊ามาก็จะมีอาหารก๋านกิ๋นขายเนาะ ทุกอย่างอะเปิ้นขายหมดอะ แล้วทีนี้ต๋อนมะแลงก็จะมีก๋านขายเหล้าเจ้า ขายเหล้า เหล้าก๊งเลยนะ ขายเหล้าเป๋นก๊งเป๋นก๊งเนี่ย ทีนี้มันก็มีคนจ่ายพ่อง บางคนก็แปะไปพ่องเยียะเจ้า คนตี้แปะเปิ้นก็จะจดเอาไว้ สมมติว่าวันนี้มีคนแปะจื้ออ้ายทอง แปะไปสองก๊ง สำราญ แปะไปสองก๊ง อ้ายเรา แปะไปสองก๊ง วันต่อมา อ้ายทองจ่ายแล้ว สำราญ แปะมาแหมสองก๊ง อ้ายเราสองก๊ง ต่อมาแหมวัน สำราญจ่ายหมด อ้ายทองจ่ายหมด อ้ายเราคนนี้ยังบ่จ่ายเตื้อ เป๋น 3 วันซ้อนแล้วเจ้า หกก๊งละ แล้วทีนี้ฝ่ายแม่ญิงเนี่ยเจ้า อ้อ ลืมข้ามขั้นต๋อนไปเจ้า ปกติเนี่ยแม่ญิงเปิ้นจะเป๋นคนขายเนาะ ถ้ามะแลงแต๊ๆ เนี่ยเปิ้นจะมาไปทำกับข้าวลอ ทำกับข้าว แล้วแต่หื้อป้อจายเป๋นคนขาย แต่ป้อจายเนี่ยส่วนมากก็จะมีเพื่อนฝูงหลายคนเนี่ยก่ะ ก็น้อยคนตี้ว่าจะจดจื้อไว้นะ ตี้เปิ้นว่าแป๊เปิ้นก็บ่โจ้เดียวกะ แล้วไอ้เหล้าเนี่ยมันเป๋นใผตี้มัน อันแม่ญิงเปิ้นก็สงสัยว่า เอ๊ะ มันเป๋นใผ ยังบ่หันจ่าย ปกติเขาจะข้ามวันอะ จ่ายวันข้ามวัน วันข้ามวัน ถ้าเปิ้นฮับจ้างแล้วเปิ้นก็เอามาจ่าย แล้วก็แปะต่อไปได้อยู่เนี่ยนะ แถวตางบ้านนอกเขาเนี่ย เพราะว่าเงินเหล่านี้มันจะเป๋นเงินหมุนเนี่ยเนาะ ถ้าไปแปะเปิ้นเมินเปิ้นก็จะว่าเฮ้ยอะกะ ทีนี้มีวันต่อมา แม่เจ้า วันต่อมา แม่ญิงเปิ้นก็ถามว่า โอน มาเพลก่อนเหรอ ขอถามหน่อยเหรอ มันเป๋นใผแต่ว่าสูเขาขายเหล้า 3 วันมาแล้วนะ เฮาหันสูเขียนไอ้เหล้าเนี่ย มันเป๋นใผเนี่ย 3 วันแล้วนะ บ่หันจ่ายสักวันเนี่ย ใผนี่ นอกนั้นเปิ้นก็จ่ายหมดแล้วเหรอ แกก็ใค่หัวนะ ใผอ่ะ ก็ไอ้เหล้าก็เฮาน่ะกะ เออ นั่น แล้วไปเขียนไว้ เออ อั้นก็ กะเดี๋ยวนะ เอาตามหื้อหน่อยเน่อ เดี๋ยว อย่าว่าเฮาเฝ้าร้านหื้อมันแล้วก็บ่เอาสตางค์หื้อมัน เอาตังค์จ่ายหื้อมันเน่อ เนาะ ว่านะ อันนี้ก็คือเรื่องของอา อันนี้เปิ้นเสียชีวิตไปละ สัก 8 ปี๋ผ่านมาละ แต่ว่าอาแม่ญิงน่ะยังอยู่ อาแม่ญิงนี่ยังอยู่เจ้า เรื่องต่อไปเรื่องตี้สอง เรื่องตี้สองนี่ 104 นี่ฟังไปแล้วนะ 104 นี่ฟังไปแล้ว สามเณรเอารักฟังไปแล้ว เจเจนี่มั่ว เพราะเจเจได้หลับกั๋วได้วันนั้นน่ะ มีอ้ายคนนึ่ง ฟังตุ๊เจ้าอยู่เจ้า ฟังตุ๊เจ้าแล้วชอบ ทีนี้ก็โทรไปหาเปิ้นเลย เปิ้นก็ เจริญพรโยม ไหว้สาครับ เปิ้นก็ถามว่า โยมฟังมาเมินละกา รายก๋านนี้ อ๋อ ผมก็ฟังมาจัดเมินแล้วครับ ฟังแล้วเข้าใจ๋ดีก็ครับ เข้าใจ๋ดีครับ ม่วนก็ม่วนครับ ต่อไปก็เอาพระพุทธพระธรรมพระสงฆ์เป๋นตี้เปิ้งเน่อครับ ผมตึงจะเอาสถานีวิทยุเนี่ยเป๋นตี้เปิ้งครับ ตุ๊เจ้าก็เลยบ่จ้างว่าใด อ๋อ แต่เนาะ ถ้ามีวิทยุนี่ บ่มีสถานีวิทยุ โยมก็ตึงบ่ได้ฟังแต่เนาะ ครับ ไหว้สาครับ จบแล้วเจ้า จากข้าเจ้าพิสมัยนะเจ้า อ้าว ขอบคุณเน่อ อ้าว วันตี้ 9 เน่อ ศรัทธาญาติโยม วันตี้ 9 มกราคม ก็จะไปลืมเน่อ วัดฝายหินของเฮานี่ เฮาจะได้มีก๋านทอดผ้าป่า แล้วก็มีก๋านทำบุญสถานี เรียกว่าขึ้นสถานี ในวันตี้ 9 นั้น ก็เจิญจวนคณะศรัทธาญาติโยมเน่อ ไปฮ่วมกิ๋นฮ่วมตานกั๋น กาดอย่าตก กาดอย่าตก เฮาก็ใส่แมสเหีย เอาเจียวไปตวยเหีย ห่อข้าวไปกิ๋นตวยกั๋น ตังโฮงตานเปิ้นก็มีละ โฮงตานเปิ้นก็มีอยู่ละ แล้วก็หมู่เฮาก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ ศรัทธาญาติโยม วันตี้ 8 ตี้ 9 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เฮาก็ได้ฟังปี้พิสมัยเปิ้นเล่า เจี้ยหื้อฟัง ต่อไปนี้อาตมาภาพ ไหนๆ มันใก้ตานข้าวใหม่ อาตมาภาพก็จะมาเล่าเถิงบรรยากาศเก่าๆ หื้อศรัทธาญาติโยมได้ฟังเหียสักหน้อย แล้วก็จะเปิดสายนะ แล้วก็จะเปิดสายหื้อศรัทธาญาติโยมได้อู้ได้จ๋ากั๋น วันนี้อาจจะเปิดสายบ่ค่อยนักเต้าใดเน่อ มันบ่ฮู้นะ วันนี้นะ อาตมาก็จะเปิดสายบ่ฮ้ายบ่ดี แต่ก็มีสาระต่างๆ จะเล่าหื้อกับศรัทธาญาติโยมเฮาได้ฟังกั๋นเน่อวันนี้ ใก้กิ๋นใก้ตาน ใก้ตานข้าวใหม่ ใก้ตานข้าวใหม่นี้ ต๋ามโบราณ จาฮีตโบราณนั้น หั้นเอาในเมื่อสมัยตี้อาตมาภาพเป๋นเณรใหม่ๆ เปิ้นก็ยังมีอยู่ เพราะสมัยนั้นมันเป๋น ตางบ้านอาตมาเนี่ยยังมีไฮ่มีนาอยู่ ยังมีนาอยู่ เปิ้นยังเยียะนาปลูกข้าวอยู่ สมัยนั้น สมัย 30 กว่าปี๋เนี่ย อาตมาเป๋นเณรน้อยๆ ได้ไปกับหมู่เณรใหญ่เขา ไปแจกใบเมตต๋าข้าว ตุ๊เจ้าเปิ้นจะเขียนนั่นลอ เจริญพรนี่เนาะ สมมุตินะ เจริญพรโยม เนื่องจากทางวัดจะจัดงานประเพณีเดือนสี่เป็ง ตานข้าวใหม่ประจำปีนี่เนาะ ในปีนี้อาตมาภาพในนามของเจ้าอาวาส ขอเมตตาข้าวเปลือกจากโยมจ๋ำนวน นี่นะ เปิ้นจะแดดไว้ก่อนลอ แดด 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 แดดไว้ แดดไว้ก่อน แล้วก็หื้อเณร สมัยก่อนนี้มันบ่ค่อยมีเณรต่างบ้านจะมาอยู่ จะเป๋นเณรบ้านเดียวกั๋นเนี่ย เณรบ้านเดียวกั๋น เป๋นเณรวัด เณรบ้านเดียวกั๋นเนี่ย ก็ตุ๊เจ้าเปิ้นฮู้โล เณร เอาอันใบนี้ไปแจกไป แล้วก็ผ่อเน่อ บ้านใผ บ้านใผมีนานัก บ้านใผมีนาน้อย หื้อใส่เข้าไปต๋ามอัตรานั้นเน่อ สมมุตินาเปิ้นนัก ใส่ไปเลย เปิ้นจะแดดไว้ ขอข้าวเปลือกจากโยมจ๋ำนวน เนี่ย แต่บ่ได้ใส่ตางเข้าไปเตื้อ เณรมันฮู้โล เพราะเป๋นเณรบ้านเดียวกั๋นเนี่ย เณรมันฮู้ เณรมันก็ไป ปากั๋นไปเป๋นสาย เป๋นสายละ สายนี้กี่ต๋น เอาใบไปแจก ไปสายนี้ก็ เอ้า บ้านปู่เนี่ยบ่ะ ปู่นี้มีโฮงสี ปู่นี้มีโฮงสี นามันก็นัก เฮือนมันก็หลังใหญ่ ผ่อมัน หลองข้าวมันปอจะแตกอะ เณรก็จด จ๋ำนวน 6 ตาง แล้วก็หลั่นมา บ้านนั้นหลังใหญ่ ปอฮ้ายปอดี ก็เอาต๋าม 5 ตาง 4 ตาง 3 ตาง 2 ตาง ตาง เกิ่งตาง เยียะ จ๋นเถิงคนตี้เปิ้นตุ๊กข์เปิ้นยากแต๊ๆ ก็บ่จ้างจะเอา จั่งใดก็เปิ้นก็เอาจ๋ำนวนต๋ามเจตนาของโยม เพราะว่าเปิ้นตุ๊กข์ สมัยก่อนนี่จะเป๋นอั้นลอ เปิ้นตุ๊กข์เปิ้นหยัง เฮาก็ขอแล้วแต่เปิ้นเต๊อะ เปิ้นใค่ตาน นี่นะ อันนี้ออกใบเมตต๋าข้าวเนี่ย แต่ก่อน เมื่ออาตมาก็เป๋นเณรนี่ เจ้าอาวาสเปิ้นใจ๊แล้วลอ เปิ้นจะเขียนใบเมตต๋านะ บ่ได้พิมพ์นะ เขียน นั่งจ้วยกั๋นเขียนใบเมตต๋าข้าวเนี่ย เขียนไปนะ มันเตี้ยงคืนวะได้หลับ เขียนใบเมตต๋าข้าวศรัทธา 100 ป๋ายเนี่ย ปะโถ บ่ใจ้หมาบ่ดี เขียนจื้อเขียนหยัง จ๋ำนวนต้านั้น ตุ๊เจ้าเปิ้นเขียน วันพูกมาก็เอาหื้อเณรแจกกั๋น แยกกั๋นไปสาย เจ้าอาวาสเปิ้นนี่เนาะ อ้าว ไอ้นี้คิงไปสายนั้น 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 แยกกั๋นไป บ้านใผหลังใหญ่ก็โจทย์เนี่ย อาตมาว่านั้นนะ โอ้ บ้านนี้นามันนัก โอ้ย ใส่ไปเลย บ้านนี้นามันนัก เล่นหื้อเปิ้น หกตาง ห้าตาง สี่ตาง สามตาง สองตาง ใส่ไป อันนี้เป๋นใบเมตต๋าข้าว เถิงเวลาก็ศรัทธาญาติโยมก็เอาข้าวไป เอาข้าวไป โอ้ ใผลักเอาน้ำใส่หื้อเฮาเมื่อใดเว้ยว่อง เจเจกะ ลักเอาน้ำใส่หื้อกั๋น ลักเอาน้ำใส่ย่ามหื้อกั๋นเมื่อใดเว้ยว่อง เฮาก็ว่าอะหยังเสี่ยว เสี่ยว ตะกี้เฮาก็เมาอู้ ใบขอเมตต๋าข้าว แต่ก่อนนี้ถ้าว่าใก้จะตานข้าวใหม่นี่ไปแล้วนี่ ตุ๊เจ้าใจ๊ไป ไปไล่ผ่อ ไล่ผ่อ จื้อหยัง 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 สมมุติลุงเกี้ยว ลุงเกี้ยวนี่เงินนามันนัก ใส่ไป ลุงคำนามันน้อย ใส่ไป เต้าตี้จ๋ำนวนนั้นนะ เกิ่งตาง หรือว่าเจตนาของโยม สมัยก่อนนี้อาตมาภาพก็ยังไปตวยเณรใหญ่เขา ไปแจกใบเมตต๋าข้าว อันเนี้ย เป๋นใบเมตต๋าตานข้าวใหม่ เถิงเวลาเปิ้นก็ เดือนสี่เป็งปุ๊บ เปิ้นก็เอามาตาน ตี้เปิ้นบ่มีจะได้จะเป๋นก็เป๋นสตางค์ นะ บ่มีจนได้จะเป๋นก็เป๋นสตางค์ อันนี้คือวิธีเมตต๋าข้าว แล้วมีสมัยก่อนๆ นี่ สมัยข้าวยากหมากแปง สมัยตี้บ้านก้านเมืองอยาก อันนี้ก็ไปเมตต๋าข้าวเหมือนกั๋น สมัยก่อนนี่จาวบ้านจาวจองเฮานี่จะไปขอข้าว กั๋วเปิ้นบ่หื้อ ก็เลยเอาเณรน่ะ เอาเณรตี้จ้างอู้หน่อย บางทีลูกเณรตั๋วบ่มี ลูกพระตั๋วบ่มี ลูกเณรบ่มีก็ไปเคิบเอา ไปเคิบเอาเณรต๋นตี้อู้เก่งๆ อะ หื้ออานัตสัญญากับว่า สมมุติว่าเณรเป๋นลูกข้าเน่อ สมมุติพระเป๋นลูกข้านะ แต่งอู้เน่อ โอ้ น้องก็หลาย ป้อแม่ก็ตุ๊กข์ บ่ได้กิ๋นข้าวกิ๋นหยัง ขอเมตต๋าข้าวอี้นะ มาเคิบเอาเณรไปก็มี ทั้งตี้บ่ใจ้ลูกตั๋วเก่าอะ แต่เคิบเอา กำว่าเคิบตั๋วเนี้ยก็คือขี้ตู่นะ ภาษาภาคกลางก็คือขี้ตู่เอาดื้อๆ อะ ขี้ตู่เอาดื้อๆ ว่าเป๋นลูกของตั๋วเก่า เณรมันจ้างอู้อย่า แล้วจะหื้อข้าว จะหื้อข้าวกับเณรไปลิตรนึ่งกา 2 ลิตรกาอะ ถ้าได้ข้าวมานักก็จะปั๋นหื้อเณรลิตร 2 ลิตร นี่กะ เณรมันก็ไปกั๋นเนาะ ไปเปิ้นขอมาโล เณรก็ไป โอ้ เมตต๋าข้าวเต๊อะ เจริญปอนญาติโยม เณรลูกไหนมา เอกะ พระลูกไหนมา โอ้ อาตมานี่นะ ตุ๊กข์ยาก บ้านอยู่ไก๋ ป้อแม่อาตมาตุ๊กข์เอหล่อ อิหยัง โอ้ น้องอาตมาก็หลาย ขำปี้ขำป้อ เหีย ข้าวก็บ่ได้กิ๋น ไห้กั๋นง้อๆ แง่ๆ บ่าเดี่ยวนี้ขอเมตต๋าข้าวจากโยมเต๊อะ ต๋าใดก็ได้ อ้อ อาตมาจะเอาไปหื้อน้อง เอ็นดูน้อง ไห้ง้อๆ แง่ๆ เหีย ว่าไป โอ้ เปิ้นก็หื้อหล่อ ถ้าว่ามีเณรเข้าไปนี่เปิ้นหื้อ เปิ้นก็เอาข้าวหื้อ เมื่อได้ข้าวแล้วก็ปิ๊กมาก็อย่างว่านะ เจ้ามันก็เอาปั๋นหื้อเณรเนี่ยหน้อย ภายหลังมาถ้าป้อแม่ของเณรเปิ้นฮู้ เปิ้นก็บอก โอ้ มาเคิบกิ๋นอย่างอี้ เปิ้นก็บ่หื้อลูกเปิ้นไป ภายหลังมาตางก๋านเปิ้นก็เลยห้ามว่า ห้ามตุ๊เจ้าพระเณรไปเรี่ยไร ห้ามไปเมตต๋าข้าวอย่างอี้ อันนี้สมัยก่อนๆ นั้นนา อันนี้อาตมาเขาก็บ่ตัน แต่เปิ้นเล่าหื้อฟัง ว่าเปิ้นไปเมตต๋าข้าว ขอข้าว เออ อย่างอี้ก็มี สมัยก่อนไปมันบ้านก้านเมืองอยาก เณรมันก็ตึงจ้างอู้นี่ ต้องเอาต๋นตี้จ้างอู้ก่อนนะ ต๋นบ่จ้างอู้ก็บ่ได้ไป เณรต๋นใดจ้างอู้ไปละ เอ้ย ขอเจริญปอนเมตต๋าข้าวกับโยมเน่อ ขอข้าว อ้าว น้องอาตมาก็เป๋นพุงโลก้นปอด เป๋นซางต่างขโมย มันบ่ได้กิ๋นข้าว ไห้ง่อไห้แง่ น้องก็มีนักมีหนาอี้ลอ น้องมีกี่คน พระน้อย โอ้ น้องอาตมาเจ็ดคน ว่าไปนะ ขี้ตู่ไปนั่นน่ะ มันเป๋นก๋านขี้ตู่ เป๋นก๋านขี้เขิบกั๋นไป เนี่ย ภายหลังมาตางก๋านเปิ้นห้าม เปิ้นห้ามว่า ถ้ามีก๋านเณรไปเรี่ยไร อันเปิ้นจะยับหัว เออ เปิ้นก็เลย ภายหลังเปิ้นบ่หื้อเณรไปอย่างอั้น แต่ก่อนนี้เณรไปกั๋นกะ พ่องมีลูกก็ พ่องมีลูกเณรก็ยังแควนน้อย พ่องบ่มีลูกเณรก็ขี้ตู่เอา เขิบเอา เขิบเอาว่า เออ เนี่ย อย่างตี้อาตมาว่าไปเนี่ย อันเนี้ยคือเมตต๋าข้าว ไปขอเมตต๋าข้าวสมัยก่อน วิธีก๋านตานข้าวใหม่ ญาติโยมถามว่า เอ๊ะ เดือนสี่เป็งเนี่ยอาจ๋ารย์ เปิ้นจะใดว่าดังไฟหิง เปิ้นบอกว่าดังไฟหิง หิงหนาวหื้อพระเจ้า พระเจ้าเป๋นตอง พระเจ้าเป๋นปูน แล้วพระเจ้าจะหิงไฟได้จาใดอะอาจ๋ารย์ คือมันเป๋นอุบาย มันเป๋นกุศโลบาย ศรัทธาญาติโยมเข้าใจ๋นะ มันเป๋นกุศโลบายตี้เปิ้นจะว่าอย่างใด ความจริงมันก็เป๋นอุบายหื้อคนเฒ่าคนแก่ แล้วก็หมู่เฮานะ ไปหิงไฟ ถ้าจะว่าเอาไฟมาหิง เอาไฟมาดัง เอาหลัวมาดังเน่อ เปื้อหื้อหมู่บ้านเฮาหิง มันก็ว่าบ่ถูก บ่มีใผจะตาน เฮาว่าเดือนสี่เป็งนี่มันหนาว พระเจ้าหิงไฟ ก็ขอศรัทธาญาติโยมเอาหลัวไปเต้าดุ้นเต้าดุ้นเน่อ คนดุ้น คนดุ้น สองดุ้น เอาหลัวไป เนี่ย ก็ศรัทธาก็เอาไปแต๊ เอาไป เมื่อเอาไปแล้วก็จาวบ้านนั้นนะ ก็มีวิธีก๋านมัดหลัว แล้วก็โยงหาพระเจ้านิมนต์ หื้อเณรก็ดี จาวบ้านก็ดี นิมนต์พระเจ้า บอกว่าขอพระเจ้าลงมาหิงไฟ เป๋นก๋านปู๋จา จุดไฟปู๋จาพระเจ้า บ่าเดี่ยวนี้นับวันนับวันก็นับจะบ่ใค่มีละ บ่ใค่มีละ เรื่องก๋านว่าดังหลัวพระเจ้านี่นะ เพราะบางวัดบางวามันก็บ่มีตี้จะสุมหลัว เออ บางวัดบางวามันมีตี้สุมหลัว เพราะว่าสร้างกั๋นไปนักละ มีตี้ ก็เลยบ่ได้เยียะกั๋น บางตี้บางแห่งเปิ้นก็ยังเยียะกั๋นอยู่ ดังหลัวพระเจ้า สมัยอาตมาเป๋นละอ่อน ศรัทธาญาติโยม เป๋นละอ่อน เป๋นขะโยม เป๋นพระน้อย ไปนะ เถิงเวลาใก้เดือนสี่อะ เดือนสามป๋ายๆ แฮมป๋ายอะ ตุ๊เจ้าใจ๊ละ ไปป่ะ สูไปเซาะหลัวไป หื้อไปฟันไม้ตะไหลเกี้ยวเน่อ ฟันไม้ตะไหลเกี้ยว ไม้จี้ ไม้จี้นี่นะ ศรัทธาญาติโยม ต้นกับหน่วยเฮาฮ้องบ่เหมือนกั๋น ต้นมันฮ้องว่าต้นไม้จี้นะ ไม้จี้ตี้มันเป๋นหนามนั่นนะ ต้นมันฮ้องว่าต้นไม้จี้ หน่วยมันฮ้องว่าหน่วยบ่าต๊ะตำตา กิ๋นได้นะ ฝาดอื้อตึ๊ไว้ กิ๋นได้นะ บ่าต๊ะตำตาเนี่ย ฝาดอึตึ อย่างบ่าขามป้อมนะ แต่มันกิ๋นน้ำหวานเน่อ เฮาไปกิ๋นน้ำหวาน บ่าต้าต๋ำต๋า ต้นของต้นไม้จี้ มันก็เหมือนนะ ผักค้อนก้อมอะเนาะ ตี้เปิ้นเขาฮ้องเพลงกั๋นน่ะ ลาเอ้ยลาน่ะ ขึ้นต้นเป๋นมะค้อนก้อม พอแตกใบอ่อนเป๋นผักอีหึม ผักค้อนก้อมนี่เหมือนกั๋น หน่วยมาฮ้องว่า หน่วยบ่าค้อนก้อม ยอดมันฮ้องผักอีหึม มันก็เหมือนบ่าต้าต๋ำต๋าเนี่ย หน่วยมาฮ้องบ่าต้าต๋ำต๋า ต้นมาฮ้องว่าต้นไม้จี้ อันนี้ก็เปิ้นเอาแป๋งหลัวพระเจ้า ไม้ตะไหลเกี้ยวยัง ไม้จี้ยัง ไม้ผักกระถิน ไม้ผักกระถิน บางตี้ก็ฮ้องว่าไม้ผักคำใต้ บางตี้บางแห่งฮ้องว่าผักละบก ผักหนองบก ฮ้องกั๋นเข้าไป ก็คือผักกระถินนั่นนะ ไม้ผักกระถินนี่ เฮาได้มา เฮาต้องปอก ปอกแล้วต้องมัดเน่อ ไม้ผักกระถินนี่นะ ได้ฟานมาแล้วปอก ปอก ปอกเลย ถากเปลือกมันออก เมื่อถากเปลือกมันออกแล้วก็ต้องมัด กั๋นบ่มัดบ่ได้มันโก มันเด้ง มันโกคงหย่งไว้ จะต้องมัด ไม้สามชนิดเนี่ย เปิ้นเอาแป๋งหลัวพระเจ้า บ่าเดี่ยวนี้ไม้จี้ ไม้ตะไหลเกี้ยวก็เขียม ก็หันจะมีผักกระถินนะก้า บ่าเดี่ยว ผักกระถินก็นับวันนับวันก็นับจะเขียมไปเหมือนกั๋นเน่อ ผักกระถินต้นใหญ่ๆ เลยนะ เอามาปอกเหีย เอาเข้ามีนเข้าตาเหีย โอ้ มัดไว้ มัดสุมๆๆ ไว้ ปี๋นี้ตางวัดอาตมาก็ขอกับศรัทธานะ ขอคนดุ้น คนดุ้น ได้กี่ดุ้นก็จ้างมัน ขอคนดุ้น คนดุ้น ได้กี่ดุ้นก็จ้างมัน ได้กี่ดุ้นก็เผาไปต๋ามนั้น สมัยก่อนนี่เปิ้นจะมีแป๋งสะโปกน้ำ ศรัทธาญาติโยม แป๋งสะโปกน้ำ คือเอาบอกไม้เนี่ยลงข้อมันเหีย ฟันไม้สีสุกกา ฟันไม้บงกา ไม้ซางเย็นกา เนี่ย ก็ลงข้อ เอาข้อมัน เอาน้ำเข้าใส่ เอาน้ำเข้าใส่แล้วก็ เอาแก๋นเข้าอึดปาก อึดปากมันไว้ เอาแก๋นเข้าจูน จูน จูน จูนไว้ แล้วก็ไปมัดติดหลัวพระเจ้าอะนะ เถิงวันพูกเมื่อเจ๊ามา เฮาเผาแล้วลอ เผาหลัวพระเจ้าน่ะ เฮาเผาก็เดียวต้ม นึ่งแตกต้ม แตกต้มอะ เฮาน้ำเข้าใส่มัน น้ำมันมีตี้ออกลอ ตะ มันม่วนนะ คนเฒ่าด่าหัว เคาะเยาะ เคาะเยาะ โลคนเฒ่านะ เคาะเยาะ เคาะเยาะ ถอดเกิบ นั่งเกิบไปละ นั่งเกิบ มีเตื้อนั่งส้นตี๋นตั๋วเก่า หิงไฟ เอ๊ะ หิงไฟหน่อยเหรอ แหยว ซี่ซี่ต้ม โอ้ย เตื้อ โอ้ บ่าหาพระน้อย โอ้ ม่วนนะ สมัยก่อนๆ โอ้ บ่าเดี่ยวนี้บ่มีอะเน่อ บ่าเดี่ยวบ่มีอะ เผาหลัวพระเจ้านี่นะ เขียมละแกเน่อ ตี้ไหนมีก็อนุรักษ์ฮักษาไว้เนาะ อ้อ ว่าไปว่าไป เวลาก็ไล่ก้นติ๊กๆ แหม 10 กว่าวันจะเถิงปี๋ใหม่ วันอังคารหน้านี้อาตมาจะงดน้ำมนต์ จะงดเตสน์ธรรม อาตมาจะเปิดสายหื้อศรัทธาญาติโยมได้อวยปอน ใผจะอวยปอนหื้อลูกหื้อหลาน วันอังคารหน้าเน่อ อังคารหน้าอาตมาจะงดสวดมนต์ แล้วก็จะงดเตสน์ธรรม เสนอสาระหื้อหน่อยละ จะเปิดสายละ จะเปิดสายละ เอ้า ต๋อนนี้ 3 ทุ่มเกิ่ง ใผจะโทรเข้ามา โทรเข้ามาเลย 089 214 0135 มากึ๊ดเปิดสาย เปิดสายก็อินดูอุ๊ยอวน 9314 0933 เดี๋ยวก่อนเน่อ ศรัทธาญาติโยมเน่อ 931 เจริญปอน ครับ กราบนมัสการครับ อ้าว ปี้อ้ายกะ โอ้ อ้าว ฝากประชาสัมพันธ์ไว้ครับ ฮะ ครับผม ขาดประชาสัมพันธ์หยัง ครับ วันนี้ในบ้านผมก็จะมีสวดมนต์ข้ามปี๋ครับ อ๋อ ตุ๊ปี้นัดเปิ้นประกาศไปแล้วเหรอ ต้านพระครู ครับ เปิ้นประกาศไปตะกี้แล้วเหรอ ครับ ป่าขำกำนะครับเด้อ ครับ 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 อ่ะ ขอบคุณ ครับ จะมีตุ๊เจ้าแม่ดีมเปิ้นมาเตสน์ อ๋อ ตลกให้ฟังครับ เออ อ่า ครับ น่ะ คือผมเพิ่มคะแนนพี่ๆ สมัย 300,000 คะแนนครับ เอ้า ฮึดเต็มตี้เนาะ 300,000 เนาะ ครับผม ครับ ครับ โอ้ ขอบคุณคำอ้ายเน่อ ครับ กราบนมัสการครับ ครับ ขอบคุณ ครับผม คำอ้ายเน่อ ขอบคุณนักๆ ครับ อ้อ วันนี้เจียงฮายมาก่อนเน่อ คำอ้ายมาก่อนเลยเฮ้ย 142 เจริญปอน เจริญปอน เออ จากตางใดเนี่ยแม่ แม่ศรีกุลเจ้า แม่ศรีกุล บ้านหนองล่อง บ้าน ลำปางเจ้า หนองล่องลำปาง เจ้า เออ แม่ศรีกุลว่าจะได้หา น้ำมนต์เรียบร้อย น้ำมนต์เรียบร้อย แม่ศรีกุล กะน่ากะ น่ากะ น่ากะ เจ้า เจ้า เออ ฟังเจียกะม่วน ฟังเจียกะม่วนเนาะ เจ้า เจ้า เออ เป๋นก๋ำลังใจ๋นะ อ้าว ขอบคุณ เจ้า ขอบคุณแม่ศรีกุลเน่อ เจ้า เจ้า อยู่ดีมีสุข ก๋ำลังใจ๋ดีเจด้วยนะ ครับ อ้าว สุมาเต๊อะ แม่บ่ได้ปิดวิทยุ มันอึ่งอ่างอึ่งอ่าง สุมาเน่อ จะไปถือไปตือกั๋นเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าเณร แม่สุเกี้ยวเด้อ อ้าว มาแล้ว แม่สุเกี้ยว ศิลาพร สิเตี้ย บ้านโฮงละปูน มาแล้ว ฟังอยู่เด้อ ฟังอยู่นะเจ้า ฟังอยู่เนาะ โอ้ เจ้า น้ำมนต์ก็ได้แล้ว ขอขอบคุณโยมปี้พิสมัยเน้อ เล่าเจี้ยหั้นแหละ เล่าเจี้ยม่วนแต๊ม่วนว่า ม่วนเอามาเล่าเด้อ โยมปี้พิสมัย เอาเจี้ยมาเล่า โอ้ ทุกวันอังคารเน้อเจ้า เออ เจ้า หื้อกำลังใจ๋โยมปี้พิสมัยตวยเด้อ ครับ เจ้า กราบไหว้สาเด้อเณร ครับ เจ้า สาธุ สาธุ ขอบคุณ เจ้า แม่สุเกี้ยว สอนศรีนุสรณ์ ศิลาพร ศรีเตี้ย เจริญปอน กราบไหว้สาเจ้าแม่เณร แม่สีทอน เจ้า เปรมจิต วันนี้ชัดเจนดีแล้ว ชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า หนาวเนาะ แต่วันนี้แบบ หนาวเนาะ ชัยปราการ สมัยก็ม่วนเนาะ เออ หน้ากา เจ้า ฟังแต่เจ๊าแล้วแน่พี่เณร ฟังแต่เจ๊าแล้วเนาะ เจ้า ก๋ำลังใจ๋ไปแน่ ก๋ำลังใจ๋ ไปแน่ ก๋ำลังใจ๋ ก๋ำลังใจ๋ แม่สีทอน อ้าว เจ๊เจ๊ไปแน่ เจ๊เจ๊ อ้าว ขอบคุณแม่สีทอนเน้อ เจ้า อยู่ดีมีสุข สาธุ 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 แม่สีทอน อำเภอไชยปราการ จังหวัดเจียงใหม่ เดี๋ยวก่อนเน้อ เจริญปอน เจ้า ไหว้สาเจ้า แม่นี่แม่สายทองเจ้า แม่สายทอง เจ้า ชัดเจนดี ฟัง 98.75 เลย แม่สายทอง แม่สายทอง เจ้า โอ้ย ฟังเตสน์ธรรมมาที โอ้ย น้ำต๋าปอยตกอะแต๊ กึ๊ดเถิงหลวงโอนเนาะ น่ากะ เออ ตี้โรงงานน่ะ เออ เด็กหญิงเนี่ย เออ น่ะ เด็กหญิงง่อมนี่นะ ง่อมแน่ ง่อมแน่ เจ้า น่ากะ วันนี้ เจ้า ตึง วันนี้บ่ค่อยมีแก่จิตแก่ใจ๋ไอ้นี่วันนี้นะ เจ้า เป๋นก๋ำลังใจ๋เน่อ ขอบคุณแม่ แม่สายทอง เน่อเจ้า ขอบคุณแม่สายทอง เจ้า ไหว้สา ขอบคุณ เจ้า สาธุเจ้า แม่สายทอง เออ วันนี้วันเกิดโยมปี้ศศิธร ป๋ามี วันนี้ก็ขอหื้อได้อยู่ดีมีสุขเน่อ ปี้ศศิธร หรือว่าปี้จันทร ป๋ามีเน่อ เปิ้นบอกวันคล้ายวันเกิดวันนี้ 21 ธันวา เจริญปอน ไหว้สาเจ้า วันนี้แม่หาเลนใหญ่ อ๋อ แม่อุ๊ยอิน เจ้า แม่อุ๊ยอินฟัง 90.25 แม่วางเรดิโอนะเจ้า โอ้ ฟังแม่วางปู้นเนาะ เจ้า เออ ก็อยู่ใก้แม่วางแล้ว อยู่ใก้แม่วาง ข้ามดอยไปก็เถิงแล้วแม่วางอะ น่ากะ แม่บ่อู้ แม่วาง ได้น้ำมนต์แล้วเน่อเจ้า ได้น้ำมนต์แล้วเนาะ อุ๊ยอิน เจ้า เอากู้อาก๋านเน่อ อยู่ดีมีสุขเน่อ อุ๊ยอินเน่อ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋เน่อ บ้านแม่สาบ สะเมิง อ้าว สุมาเน่อ อุ๊ย อุ๊ยบ่ได้ปิดวิทยุ อาตมาก็ต้องกดวางก่อน อ้าว โทรเข้ามา 089-214-0135 มาแล้ว แม่เพนคนสู้ชีวิต เจ้า มาแล้วเจ้าเน่อ ไหว้สาแล้วเน่อ มาแล้ว เจ้า เน่อ ฟังชัดเจน หื้อก๋ำลังใจ๋เณรไปเน่อ ครับ เดินทางปลอดภัยโตย ครับ เจ้า ไปเจออะไรอะ มีเนี่ย ครับผม แม่เพน เจ้า หลับดีฝันดีเน่อ แม่เพนเน่อ ครับ ครับ หยาดน้ำเรียบร้อยได้เลยเณรเน่อ ครับ หยาดน้ำแล้วเนาะ แม่เพน ขอบคุณ ขอบคุณแม่เพนเน่อ แม่เพนคนสู้ชีวิต หญิงไทยหัวใจเพชร มาละ เดี๋ยวกั๋นเน่อ ศรัทธาญาติโยมเน่อ เจริญปอน ครับ กราบนมัสการอาจ๋ารย์เณรรัตน์ โอ้ ป้อน้อยผล ครับผม เออ ป้อน้อย ป้อน้อย โอ้ ได้ฟังอันธรรมะคีม่วนเนาะ ครับ ความจริงเปิ้นเอาเณรน้อย บัดเดี่ยวเณรน้อยมันเขียม ครับ ครับ เขคนเฒ่าอะ โอ้ ดี ดีครับ ก็ขอเป๋นก๋ำลังใจ๋อันเณรเน่อครับเน่อ เอา ขอบคุณป้อน้อยเน่อ ครับผม ขอบคุณ ขอบคุณป้อน้อย ขอแสดงความดีใจ๋กับดีเจเน่อ อ๋อ ขอบคุณเน่อ ป้อน้อยเน่อ อยู่ดีมีสุขเน่อ ครับผม ป้อน้อย ป้อน้อย ขอให้เณรจงเจริญเน่อ สาธุ สาธุ ครับ สา ป้อน้อย เออ แล้วป้อน้อยผล โอ้ วันนั้นเปิ้นเป๋นปู๋จาน เสียงเปิ้นม่วนนะ ตี้ดอยนางเกี้ยว เปิ้นเป๋นปู๋จานเน็ต เฮ้ย เฮาฟังอยู่นะ วันนั้น เจริญปอน เจ้า สาธุ ประเทศม่วนเน่อ หาตี้ไหนฮะ แม่หนองแปกเจ้า แม่ดาราหนองแปกเอ้ แม่ดารา หนองปี อ๋อ หนองปีเจียงใหม่นะลูก โอ้ กะ ม่วนเน่อ ม่วนนะ เปิงใจ๋ล้ำ อ้าว สาธุ ขอฮักษาเนื้อษาตั๋วหื้อดีเน่อ จะได้ เนี่ย ได้บุญกับบุญนักๆ นะลูกเน่อ ครับ ขอบคุณ เจ้า ขอเจ้า แม่ดาราเน่อ ขอให้มีลูกมีอ้อยหยังเน่อ ครับ ใหม่นี่ ครับ ก็ขอหื้ออยู่ดีมีสุขเน่อลูกเน่อ สาธุ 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 ขอบคุณเน่อ เจ้า แม่ก็นอนฟังเฉยม่วนเน่อ อู้ก็ม่วน เสียงชัดเจนดี อ่ะ ขอบคุณเน่อ สุมาเน่อแม่ เออ แม่บ่ได้ปิดวิทยุแม่ มันสูญสารอุ่นอาน เออ สูญสารลูกอุ่นอานเน่อแม่เน่อ เจริญปอน เจริญปอน เจริญสุข เออ เจริญปอน มาถาม ฮัลโหล ฮะ ยายพร ยายพร แม่นแล้ว เอ้อ แม่นแล้ว ยายพร ยายพร วันนั้นฮูปใผงามพ่อง ยายพร เป๋นงามเดียว เอาไปฮู้ว่าฮูปใผงาม ยายพรถ่ายวันนั้นน่ะ เป๋นนี่ นี่ดู ถ่ายไหน เออ ถ่ายพระเณรมาน่ะจ้ะ กะ เจ๊เจ๊ อ๋อ ถ่ายเฉพาะ ถ่ายฮูปพระเณรเป๋นเจ๊เจ๊น่ะจ้ะ กะ เดี๋ยวว่าถ่ายนักเอะวันนั้นน่ะ โอ้ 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 กะ ท่านมหาสมชาติ ท่านมหาสมชาติ ท่านสมัคร เออ ก็มันอยู่มันนี่ใช่ไหม โด โด ได้ฮูปจะหลายเนี่ย เออ พระครูเนี่ยมาว่าได้ โด ข้าวเก็บไว้ด้วย โด อันนี้ขนาดบ่ได้ของใผนะ มาโล่ๆ อะ ถ้าได้ก่านี่หมอกได้หมดเนาะ แม่น้อยน่ะจ้ะ เป๋นน้อย ไอ้เจ้าแม่น้อยอะ แม่น้อยบุญหลวงอะ อ๋อ แม่น้อยบุญหลวง เออ เออ อันเอง เออ จริงๆ อะ แม่น้อยหนาว เออ แม่น้อยว่ะ สุมาเถอะ ยายพรหนาวก่อ บ่ บ่หนาว วันนี้บ่หนาว บ่ป้อหนาว มันจะหนาวเมื่อเจ๊าน้อยเดียว หนาวเมื่อเจ๊าน้อยเดียว หนาว โอ้ อ้าว ขอบคุณยายพรเน่อ ว่ากุ้งใช่หนาวด่ะ หนาวนะ มันมีเป๋นวันเป๋นวันนะยายพร มันก็เป๋นวันนะนะ เออ ไม่เป๋นวันนะ อยู่ดีมีสุขเน่อ โจคดีปี๋ใหม่เน่อ ยายพร เจ้า นมัสก๋านเจ้า โจคดีปี๋ใหม่ อังคารหน้า อังคารหน้ายายพรมาอวยปอนเน่อ จะอวยปอนหื้อใผแตน สคส นะ เออ แตน สคส นะ ยายพร 366 เจริญปอน เจ้า ไหว้สาเจ้าลุงเณร แม่ปราณี มณีจร แม่ปราณี มณีจร มม แม่มาวขี้เหล็ก เจ้า อัน กู้เตื้อตี้มันล่ำได้โทรนี่ก่อ อันฟังทุกอาคารเน่อ ฟังเนาะ ฟังทุกต๋นทุกองค์เน่อ ครับ ครับ เออ เพียงแต่ว่าเปลี่ยนกั๋นโทรอี่บ่ได้ เปลี่ยนกั๋นพ่องเนาะ แม่ปราณีเนาะ เจ้า แม่นละ อัน แม่หื้อก๋ำลังใจ๋ลุงเณรเน่อ ครับ ใก้ปี๋ใหม่แล้วก็สวัสดีปี๋ใหม่ตวยนะเจ้า ครับ ขอบคุณแม่ปราณี เจ้า กราบไหว้สาเน่อลุงเณรเน่อ แม่ปราณี แม่ปราณี มณีจร มม เจ้า ขี้เหล็ก ยังบ่ได้ปะเปิ้นกำเตื้อนะ แม่ปราณีนี่นะ เออ วันนั้นก็ปะแลดไปเหีย เปิ้นไปก่อนเฮา วันนั้น เจริญปอน ไหว้สาเจ้าลุงเณร แม่บุญหลง เจ้า แม่บุญหลงมาแล้ว โอ้ ถ้าแม่สายแรกแล้วมันติดเร็ว ฮะ อันนี้ขนาดพะเยามาเต๊อะนะ นะ พะเยาบ่มาเต๊อะนะ วันนี้นะ บ่มาเต๊อะ เออ พะเยายังบ่มาสักสายเต๊อะนะ ถ้าพะเยามาแถมนี่โธ่ บ่ได้เลยอะ เก็บบ่ได้ละ เก็บบ่ได้ละ หน้าบุญได้ แม่บุญหลงหนาวก่อ หนาวก้า หนาวเนาะ เจ้า เจ้า โอ้ นอน อุณหภูมิฟังเลยก้า นอนฟังเน่อ เจ้า ห่มผ้าเหียเน่อ ลูกเณร ก็ไม้จี้พระเจ้าบ้านพี่เปลือนะเหรอ ไม้จี้นะ เออ บ่ต้าตำตาไอ้นะ มีเนาะ เอา เฮียนไหนมีห้าคนก็เอาห้าเล่ม เออ นั่นกะ เอาแขวนกล่อง อ๋อ ไม้จี้เปิ้นมีอยู่แล้วตังลี้อะ เปิ้นน่ะ เออ อ่ะ ยินดีแม่บุญหลงเด้อ ขอบคุณแม่บุญหลงเด้อ เจ้า ก๋ำลังใจ๋ลูกเณรเด้อ ครับ เจเจเด้อพ่อง เจเจคนนึ่ง ครับ เออ บ่าเดี่ยวนี้ก็มาหาแม่บุญหลงเหีย อุ๊ยอินสะเมิงเหีย ยายพรเหีย ต้าเนาะ ตี้ว่าบ่าเดี่ยวนี้นะ คนเฒ่าคนแก่นะ บ่าเดี่ยวนี้นะ ถ้าจะมีตะเอี้ยกำเดี่ยวนี้ตี้ว่าอายุนักอะ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านอาจารย์เณรลักษณ์ แม่พันธุ์ เจ้า แม่นละเจ้า ป่าบง จ๋ำอยู่ เวียง แต่จักเมินแล้วบ่ได้โทรมา ป่าบงเวียงฝาง ฟังอยู่นะเจ้า ฟังอยู่เนาะ ฟังกู้ต๋นกู้องค์นะเจ้า ครับ แต่มันจะบ่ได้โทรเจ้าช่วงนี้ เออ ยังบ่ค่อยสบายกะ สบายดีเจ้า บ่ค่อยสบาย ฟังอยู่เจ้า ฟังอยู่เนาะ เป๋นก๋ำลังใจ๋เน่อเจ้า ครับ ฟังอยู่ อ๋อ ฟังอยู่ ฟังอยู่ เจ้า ว่าท่านอาจ๋ารย์หนาวก่อเจ้า เออ หนาวเน่อ แม่พันธุ์ เจ้า เริ่มหนาว ฝางก็หนาวเจ้า อ๋อ ฝางนี่มันว่ามันน่ะเนาะ เจ้า แม่นละ เย็น เย็น หนาวเนาะ เจ้า กราบไหว้สานะเจ้า ครับ สาธุ ขอบคุณเจ้า แม่พร แม่พร ป่าบง เวียงฝาง โด อ๋อ ตังฝางมันก็หนาวก่ะ สมัยก่อน เพราะว่าตังฝางนี่ เซาะจ้างคนอุ้มคนเฒ่าตากแดด เออ ถ้าใผหนาว ปี๋ใดหนาวๆ นี่ฮับจ้าง เปิ้นจะจ้างอุ้มคนเฒ่าตากแดด แต๊มแต๊ฮู้เน่อ เออ เขาว่าอั้นนะ 0892140135 0892140135 เจริญปอน โอ้ เจริญปอน จากตางใด โอ้ กดผมก็จะหัวไปมือแป๊บแค่แม่แม่แม่ เออ กำเดียวกั๋นนะ ตี้ไหน ลำปางเจ้า ลำปาง เจ้า แม่หยัง ลำปาง แม่สมจิตเจ้า แม่สมจิตอี้เนาะ เจ้า อยู่ลำปาง อยู่นา อยู่ใก้ๆ กับวัดม่อนจำศีลนั่นตุ๊ป้อ อ๋อ กะ เจ้า เจ้า อ๋อ ฟังอยู่แล้วว่าบ่ตันเขาอะ กดอะ ฟังอยู่บ่ตันเขาเนาะ นี่แหละ ว่ามันกดบ่ตันเขาก็ได้ฟังเสียงตุ๊ป้อ เอาเสียง เออ โอ้ จื้นอกจื้นใจ๋เด้ เออ แม่อายุเต้าใด ฟังตึงวันนะเจ้า ฟังตึงวัน อย่างเฮามาวันเดียว เจ้า เจ้า ฟังตึงวัน อย่างเฮามาวันเดียว เออ ตุ๊ป้อได้ยินตะกี้ว่า มาเดินธุดงค์ตี้ไหน ฮะ แกว่าได้ยินว่าจะมาเดินธุดงค์เนี่ย เอ้า บ่ใจ้ละ บ่ใจ้ละ แม่ฟังผิดไปละ เฮาบ่ได้ไปเดิน ต๋าเฮาบ่ใจ้ดี โอ้ โอ้ เออ เป๋นหยังหรอ เออ ต๋าเฮาบ่ใจ้ดีนะ กะ เฮาต๋าเสียนะแม่ เอ้า แล้ว เออ นั่นตุ๊ป้อเอา มันบ่หันเลยก็ว่าหันอยู่ โอ้ บ่มีอะ หลับสนิท มืดสนิท ฮู้ แต๊นะ ว่าไปน่ะ แหม โอ้ย บ่ได้จุนะ ถามใผก็ได้ ลำปาง เปิ้นจะฮู้จักเฮา ถ้ามันหันพ่องบ่หันหลายนั่น ตุ๊ป้อเอาอังอายเข้าอุ่นน่ะ โอ้ มันเมินแล้ว 50 กว่าปี๋แล้ว มันบ่หันนะแม่ โอ้ อ้าว ขอบคุณเน่อ เออ แม่เหย มัน อ้าว สายอื่นเข้ามา เนาะ แม่ก็บ่เข้าใจ๋ เจริญปอน ไหว้สาลุงเณรเจ้า ลำปางเนาะ แม่สลากเสียซ่อน อำเภอเมืองปาน จังหวัดลำปาง เออ ว่าแล้ว ว่าแล้ว ว่าเสียสำนวนนี่ แม่สลากแจ้ซ้อน เจ้า จ๋ำเสียงได้เจ้า ได้อยู่ แม่สลาก เสียซ่อนคือคนนี้ คนนั้นเขานั่นอยู่เนาะ ดังไฟพระเจ้าอยู่เนาะ ดังไฟพระเจ้าเนาะ มีอยู่เนาะ เจ้า ไม้จี้นี่เป๋นเลอะเหรอ ไม้จี้ปะเลอะ ถ้าคนนี้แล้วไม้จี้เลย โอ้ เขียม บ่มีอะ เออ ของเจ๊ซ่อนมีปะเลอะปะเต๋อ เจ๊ซ่อนมีปะเลอะเนาะ เจ้า หนาวเนาะ หนาวเนาะ เจ๊ซ่อนนะ เจ้า โอ้ หนาวเลย โอ้ย หนาวขนาดนั้น กึ๊ดฮอดไป กึ๊ดฮอดไปนอนป่าเมี่ยงปี๋ก่อนนั่นน่ะ เออ อู้เถิงก็ฝากเสียงไปหาป้อหนานปัญญาตวยเน่อ เจ้า ป้อหนานปัญญาอวดผล โยมสายฝนเขา เปิ้นเมี้ยงอะไรเจ้า เออ น่ากะ อ้าว ฝากเสียงนี้ไปหาเปิ้นตวยเน่อ เจ้า ขอบคุณเน่อ แม่ฉลาดเน่อ เจ้า แจ้ซ้อน ฝากไปเถิงป้อหนานปัญญาอวดผล ปี้สายฝน แล้วก็ 48 แม่น้อง 98 แม่น้อง แม่หยังแถมอ่ะ ฝากเสียงไปเน่อ เจริญปอน สวัสดีเจ้า ลูกเพลง อันนี้แม่แก้ว แม่แก้วอยู่บ้านหัวตุ่ง ภูพาน จังหวัดเจียงฮาย อันนี้ ไอ้แม่แก้วนี่อยู่หัวโต่ง อำเภอพาน หัวโต่ง นี่แม่ อำเภอพาน จังหวัดเจียงฮาย แม่แก้วนี่บ่เกยโทรเข้ามาแม่นก่อ โทรมา ก่ำลังหาโทรติดข้างเดียวนี่ ข้างเดียวนี่นะ ตี้ตุ๊ต๋นอื่น ตุ๊ต๋นอื่นก็โทรอยู่ บางโทร บางคืนก็บ่ติด บางคืนก็ติด กะ เจ้า เออ อ่ะ บางทีก็ติด บางทีก็บ่ติดบ่ ขอเอาใจ๋จ้วยเน่อ อ้าว ขอบคุณเน่อ แม่แก้วเน่อ เจ้า เจ้า อยู่ดีมีสุขนะ เจ้า เจ้า อ่ะ แม่แก้ว อันนี้ก็ โอ้ แม่แก้วนี่มานักนะ สายบุญเฮานี่นะ แม่แก้วหนองอ้อ แม่แก้วอวดล่าง ดู แม่แก้วนี่มาหาใหม่ เมืองพาน เจริญปอน ไหว้สาเจ้า ลูกเณร นี่จาก ปาง แม่น้อย ปางเน่อ แม่น้อย บ้านละ เจ้า แม่น้อยอุตุดี ฟังอยู่เน่อ บ้านไฮ่ น้ำมนต์ก็ได้แล้ว บ้านไฮ่นาน้อย แม่น้อย เจ้า แม่น้อยอุตุดีเจ้า เออ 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 แม่นละ บ้านไฮ่นาน้อย เจ้า บ้านไฮ่นาน้อย ไฮ่นาน้อย ลำปาง แม่น้อย แม่ลักมาลำปางก่อเจ้า ฮะ มาวัดพระอาจ๋ารย์สมศักดิ์ก่อเจ้า เออ ก็ดูก่อนเน่อ วันมันใก้ปี๋ใหม่นี่นะ มันก็บ่จ้างว่าแต๊นะ บางทีก็อาจจะแวบไปกา หรือว่าบ่ได้ไปก็ แต่อู้เปิ้นว่า บ่ฮู้เต๊อะเน่อ อี้เนาะ เจ้า เออ เออ มันจังใดก็มีเหมือนกั๋นนะเนาะ มันมีเหมือนกั๋นนะ ส่งต๊ายปี๋นี่นะ มันแขกต่างบ้านต่างจอง บางทีก็เปิ้นก็มา มัน เจ้า แล้วก็ตี้วัดก็จะมีสวดมนต์ข้ามปี๋เหมือนกั๋นเนี่ย อ๋อ บ้านไหล่นาน้อยก็มีเหมือนกั๋นนะเจ้า เอา สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. เนาะ แม่น้อยเนาะ เจ้า อ้าว อยู่ดีมีสุขเน่อ แม่น้อยเน่อ เจ้า ไหว้สาเน่อ แม่น้อย เป๋นก๋ำลังใจ๋ แม่น้อยอุตุดี นี่ก็บ้านไฮ่นาน้อย 46 ในเมืองลำปาง เจริญปอน เจ้า ว่าจะดอย พี่เอง อ๋อ ครับ เจ้า พี่ พอดีได้ฟัง อัน คนตี้เปิ้นโทรมาจากลำปางเนาะ ครับ อันนี้ขอสะท้อนใจ๋คนตี้สายต๋าบ่ดีหน้อยนึ่งนะเจ้า ขอฝากไปเถิงเนาะ อย่าถามออกอากาศเลย ถ้าจะถามคุณผู้ฟังเจ้า ขอหื้อถามส่วนตั๋ว มาตังหลังไมค์ดีกว่า อันนี้หันใจ๋หน่อย ฟังแล้วมันหดหู่เจ้า เนาะ เข้าใจ๋หน้อยนึ่งเนาะ ครับ อย่าถามออกอากาศเลย เจ้า อันนี้ฟังแล้วน้องไหมบ่ค่อยสบายใจ๋ ก็เลยโทรมา เจ้า ไหว้สาเจ้า ครับ เสียงปี้ซ่อน เออ 982793943 เจริญปอน เจริญปอน โอ้ ออก แม่ต๋ากะ เจ้า เออ แม่ต๋า แม่ต๋าน้อย แม่น้องได้โทรมา แม่ต๋า แม่ต๋า สบายดีหนูเด่น ครับ หนาวเนาะ แม่ต๋า เจ้า แจ้โฮม เออ แม่นนะก้า เจ้า แม่ฟองไปไหนฮะ เออ แม่ฟองก็หายแซบนะ แม่ฟองอะ เจ้า อ่ะ อยู่ดีมีสุขเน่อ แม่ต๋าเน่อ เจ้า อ้าว เน่อ เดี๋ยวก่อนเน่อ อ่ะ มันหมดเวลาเหียแล้วเน่อ ศรัทธาญาติโยม อาตมาก็ต้องนำเอารายการอำลาศรัทธาญาติโยมไปก่อน วันนี้ขาดตกบกพร่องจาใด วันนี้มันบ่ราบรื่นนะ อาตมาก็ขอสุมาอภัยเน่อ วันนี้ ทำอะหยังไป อู้หยังไป มันหลงๆ เหลงๆ มันบ่ใค่เป๋นท่า เป๋นจ๊ะ เป๋นนะ อาตมาขอสุมาอภัย สิบนิ้วขอขมากับคณะศรัทธาญาติโยมตวย สุดท้ายนี้ก็ขอขอบพระคุณศรัทธาญาติโยม ขอขอบพระคุณทุกๆ สถานี ผู้อำนวยการทุกสถานีตี้เอื้อเฟื้อเวลาหื้อกับผมอาตมาภาพ เออ ปี้อ้ายเปิ้นฝากมาว่าตี้วัดดอนจันทน์ ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วัดของท่านอาจารย์วัฒนณัฐพงษ์ ทิตวุฒศิริ เปิ้นจะมีสวดมนต์ข้ามปี๋สร้างปารมีข้าม พ.ศ. วันตี้ 31 เน่อ แล้วก็ตี้สถาบันธรรมาภิวัฒน์สบเติ๋น วัดของท่านอาจารย์สาธิต ธีรปัญโญ ตี้เปิ้นออกมาเจ๊า เปิ้นก็จะมีก๋านตานกุฏิ วัดของท่านมหาสมชาติ ชาตปัญโญ อุทยานธรรมพระสุนทรมุนี เปิ้นก็จะมีก๋านสวดมนต์ข้ามปี๋สร้างบารมีข้าม พ.ศ. โดยท่านบิ๊กบอสของเฮาเปิ้นก็จะไปสวดมนต์ตี้ปู๊น อันนี้ก็แจ้งกับศรัทธาญาติโยมเน่อ วันนี้อาตมาภาพนำรายการอำลาศรัทธาญาติโยมไปก่อน สุขใดล้ำ ธรรมใดเลิศ ปอนใดประเสริฐ จงบังเกิดแก่คณะศรัทธาญาติโยม หลับดีฝันดี ตื่นมาหื้อมีแต่ความสดใส มีแต่ความดี โจคดี กึ๊ดดี ทำดี นิมิตดี ฝันดี เหมือนกั๋นจุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง